เนาะ ข้อเท็จจริงอย่างเฮาเนี่ย ถ้าสมมุติเฮาต๋ายไป ต๋ายไปเปิ้นก็เผาไปแหมได้ ถ้าเฮาบ่ได้บริจาคอะ แต่ถ้าเฮาเกิดได้บริจาคไปเนี่ย โอ้ ตั๋วเฮาต๋ายไปแล้ว อวัยวะส่วนต่างๆ ส่วนใหญ่ต๋ายไปแล้ว แต่หัวใจ๋ยังคงอยู่กับคนบางคนตี้เปิ้นอยู่ในโลกนี้ ต่อชีวิตเปิ้น ต่อลมหายใจ๋เปิ้น ตั๋วหัวใจ๋ของเฮา อวัยวะของเฮานั้น ไปทำบุญต่อแหมอะ คนคนนั้นเปิ้นไปเลี้ยงลูกเลี้ยงเมีย เลี้ยงป้อเลี้ยงแม่เปิ้น เป๋นคนดี ทำก๋านทำงานดี ทำบุญทำกุศลอะหยัง เฮาก็จะได้บุญได้กุศลตวยเปิ้นตวย ดวงต๋าก็เหมือนกั๋น หลายคนเนาะ มีปัญหาเรื่องต๋า ต๋ามองบ่หัน ต้องก๋านดวงต๋าเนี่ย ถ้าเฮาต๋ายไป โอ้ เปิ้นเอาต๋าไปใจ๊ ทำหื้อคนคนนั้นได้มีโอกาสมองหันนะ ศรัทธา สายต๋าของเฮานั้น ตั๋วเฮาต๋ายไปแล้ว ต๋าเฮายังอยู่นะ ต๋าเฮายังได้ใจ๊ประโยชน์กับคนอื่นอยู่ อันนี้เป๋นสิ่งตี้ดี ศรัทธาญาติโยม อันนี้ก็จะไป อาตมาเองก็จะไปตรวจสอบกำก่อน เข้าลง จะไปดูในสารบบตี้เปิ้นนั้นฮับบริจาคของสภากาชาดว่า ตี้ทำก๋านบริจาคไปแล้วเนี่ย โอเคอยู่ก่อ เปิ้นมีอยู่ในสารบบเปิ้นเรียบร้อยหรือยัง ถ้าบ่มีอย่างใดก็จะทำใหม่ทำเพิ่ม ส่วนร่างก๋ายนั้นอาตมาก็มอบเป๋นอาจ๋ารย์ใหญ่หื้อกับโรงพยาบาลมหาราช มหาลัยเจียงใหม่นะ ศรัทธา เอาบริจาคหมดอะ ศรัทธา อันอย่างตี้เป๋นประโยชน์แก่คนอื่น ประโยชน์แก่ส่วนรวมนะ ถ้าเฮาต๋ายไปแล้วมันก็ใจ๊หยังบ่ได้ ร่างก๋ายเฮาจะไปเยียะหยัง เขาก็ไปเผาไปจี่บ่ได้นะ ถ้าเปิ้นเอาไป โอ้ เป๋นอาจ๋ารย์ใหญ่หื้อคุณหมอ นักศึกษาแพทย์ได้ผ่าตัดดูเส้นเอ็น ดูระบบร่างก๋ายต่างๆ นะ เป๋นอย่างใดอย่างใด เปิ้นได้ผ่า เปิ้นได้ผ่อ เปิ้นได้ดู ได้เฮียน ได้ฮู้ เกิดประโยชน์กับนักศึกษาแพทย์ตังหลาย นี่ ต๋ายไปแล้วยังได้เป๋นอาจ๋ารย์ใหญ่อยู่ ใจ๊หื้อเป๋นประโยชน์กั๋นเนาะ ร่างก๋ายป้อแม่หื้อมาน่ะ ใจ๊หื้อเป๋นประโยชน์หื้อนักตี้สุด เป๋นบุญเป๋นกุศลกับป้อกับแม่เฮาตวย อันนี้อาตมาก็กึ๊ดอย่างเอี้ย ศรัทธา ทำบ่ได้ทำแล้วก็เฮาได้บุญคนเดียวลอ ร่างก๋ายของเฮานี่เป๋นป้อแม่หื้อมา ก๋ำเนิดเกิดเฮามา ถ้าเฮาเอาร่างก๋ายนี้สร้างสิ่งตี้เป๋นบุญเป๋นกุศล ป้อแม่เฮาก็ได้บุญไปตวย เอาไปมอบหื้อนะ คนเปิ้นไปผ่าไปพิสูจน์ไปดูไปศึกษาฮ่ำเฮียนนะ เฮาก็ได้เป๋นผู้มีผญาปัญญา เฉลียวฉลาด ป้อแม่เฮาก็พลอยได้บุญได้กุศลไปตวยเฮาเนาะ ถ้าเปิ้นมีโครงก๋านอย่างนี้ เปิ้นไปประชาสัมพันธ์ตี้ไหน ศรัทธา หื้อความร่วมมือ ถ้าสามารถบริจาคได้ก็จะเป๋นก๋านดี เฮาต้องบ่เป๋นผู้บ่ประมาทเนาะ เฮาบ่ฮู้ว่าเฮาจะไปวันใดเวลาใด ตะเกียงของเฮา น้ำมันของเฮา ชีวิตของเฮา เวลาของเฮาจะหมดวันใด บ่มีใผฮู้ได้เนาะ อาตมาภาพเองเนี่ยอู้เสมอเลย ศรัทธาญาติโยม เฮาบ่ฮู้ว่า เฮาฮู้แต่วันเกิด เฮาบ่ฮู้วันต๋าย อู้กั๋นอยู่ดีๆ บ่าเจ๊านี่บ่าแลงอาจจะละกั๋นไปจากกั๋นไปแล้วเนาะ อู้กั๋นต๋อนเจ๊าต๋อนบ่ายต๋อนขวายละกั๋นเหีย อู้กั๋นต๋อนบ่ายต๋อนสาย ต๋อนค่ำต๋อนแลงมาละกั๋นไปเหีย จากกั๋นไปเหีย ต๋ายละกั๋น ต๋อนก๋างค่ำต๋อนคืน หัวค่ำหัวแลง อู้จ๋ากั๋นอยู่กะนุงกะนิง กิ๋นข้าวป๋าตวยกั๋น ตื่นเจ๊ามา โอ้ บ่หายใจ๋เสียแล้ว ต๋ายละกั๋นไปเหีย ก็มีนัก ศรัทธาญาติโยม บ่เลือกชั้นวรรณะ บ่เลือกอายุขัย อายุเต้าใด เด็ก จะเป๋นเด็กน้อย วัยรุ่น จ๋นมาเถิงคนเฒ่าคนแก่ วัยทำงาน คนหนุ่มคนก๋ำ จ๋นเถิงคนเฒ่าคนแก่ บ่มีใผฮู้สักคน ว่าเฮาจะไปเวลาใด ต๋ายวันใดเวลาใด บ่มีใผก๋ำหนดได้ นอกจากพระสัมมาสัมพุทธเจ้าเท่านั้น เมื่อเฮาก๋ำหนดบ่ได้ เฮาบ่ฮู้ ก็ต้องตั้งอยู่ในความไม่ประมาท ตั้งอยู่ในความไม่ประมาท ปมาโท มัจจุโน ปทัง ความประมาทเป๋นบ่อเกิดแห่งความต๋าย อัปปมาโท อมตัง ปทัง ความไม่ประมาทเป๋นบ่อเกิดแห่งความอมตะ ก๋านมีชีวิตตี้ยั่งยืน ศรัทธา ความประมาทนั้นคือสิ่งตี้ทำหื้อคนได้ สิ่งตี้บ่ดีเนาะ ได้หยัง ได้หยัง ความประมาทนั้นนะ ถ้าเฮาประมาทนะ ก็ได้ความต๋ายอะ มัจจุโนปะทัง เป๋นบ่อเกิดแห่งความต๋าย ถ้าประมาทพลาดพลั้งนะ ประมาทนี่มีสองอย่างนะศรัทธา ประมาททางก๋ายเนาะ ทางก๋ายก็คือ ก็ได้ฮับโต้ษทางก๋ายนะ ถ้าประมาททางก๋ายเยียะหยังบ่ระมัดระวังก๋ายก็ได้ฮับบาดเจ็บ ถ้าประมาท อู้จ๋าบ่มีสติ อู้จ๋าบ่มีความยั้งคิด ไปว่าไปพาดพิงคนอื่น ประมาททางวาจ๋า ทำหื้อคนอื่นเสียข้าวเสียของ ทำหื้อคนอื่นไปด้อยค่าคนอื่น ก็ถูกจับถูกยับก็มี อันนี้โต้ษของความประมาททางวาจ๋า ทางใจ๋ก็เช่นเดียวกั๋น โอ้ จิตใจ๋ของคนตี้มักจะดูถูกดูหมิ่นเหยียดหยามคนอื่น ประมาทดูแควนคนอื่นนั้น จิตใจ๋อย่างนั้นก็เป๋นจิตใจ๋ตี้ประกอบไปโดยความตุ๊กข์ตังหลาย คนหมู่นี้นี่จะบ่ค่อยมีความสุขศรัทธา เมื่อความประมาทเป๋นสิ่งบ่ดี เฮาตังหลายก็ต้องพิจารณาอยู่เนืองๆ ตั้งอยู่ในความบ่ประมาทนะ ถ้าเฮาตั้งอยู่ในความบ่ประมาทได้ศรัทธา ชีวิตของเฮาตี้มีอยู่แต่ละวัน แต่ละวันมันก็จะมีคุณค่า ทุกคนสามารถสร้างคุณค่าหื้อกับตั๋วเฮาเอง บ่มีใผมาสร้างหื้อเฮาศรัทธา คุณค่าในชีวิตของเฮานี่ อยู่ตี้เฮาจะสร้างหื้อกับตั๋วเอง ถ้าเฮาบ่สร้าง เฮาบ่ทำ คนอื่นบ่สามารถจะมาสร้างหื้อเฮาได้เนาะ เถิงจะโฆษณาไป ความต๋ายมันเป๋นอย่างใด ความต๋ายก็คือความตี้เฮาบ่ได้หายใจ๋ บ่ฮู้สึก บ่ฮู้สึกตั๋ว เยียะหยังหื้อก็บ่ฮู้เรื่องแล้ว นี่ ถ้าเฮาต๋ายไปนะ ถ้าอู้ต๋ามความจริงก็คือถ้าเฮาต๋ายไปเนี่ย เฮาจะฮู้สึกก่อ เจ็บก่อเปิ้นหยิก เจ็บก่อเปิ้นเยียะหยังหื้อ ฮู้เรื่องก่อบ่ฮู้สักอย่าง เฮาต๋ายไปจ๋ำเป๋นต้องใจ๊ต๋าแหมก่อ ต๋ายไปจ๋ำเป๋นต้องใจ๊หัวใจ๋แหมก่อนี่ มันก็บ่จ๋ำเป๋นต้องใจ๊สักอย่าง ในเมื่อมันบ่จ๋ำเป๋นต้องใจ๊นะ ก็เอาไว้อย่าง เอาไปหื้อเขาเผา ก็ว่าจะเอาบริจาคนะ อยู่ตี้เฮาศรัทธา ถ้าตัดสินใจ๋นะ ตัดสินใจ๋ โอ้ บริจาคหื้อกับสภากาชาด ตางคุณหมอ หน่วยงานองค์กรก๋านกุศล เพื่อเอาอวัยวะไปหื้อกับคนอื่น อันนี้แสดงว่าเฮาเป๋นผู้ตี้บ่ประมาท ได้เข้าใจ๋ ได้เข้าใจ๋หลักธรรมตางพระพุทธศาสนา เข้าใจ๋ตี้จะใจ๊ประโยชน์กับร่างก๋ายตี้มันเน่าเปื่อยไปเป๋นธรรมดาเนี่ย หื้อเกิดประโยชน์กับคนอื่นเนาะ ก็ฝากไว้หื้อศรัทธาญาติโยมเป๋นข้อคิดสะกิดเตือนใจ๋กั๋นไว้ ถ้าเปิ้นรณรงค์ ถ้าเปิ้นมาอู้มาจ๋าเรื่องนี้ ก็ลองพิจารณาดูเนาะ ถามลูกถามเต้า ถามลูกถามหลาน แต่ถ้าแก่ล้ำไป 70-80 90 ก็บ่ต้องละก้า ถ้าหนุ่มๆ 26 อย่างอาตมานี่โอเคอยู่เนาะ เอาตังปีนเอาเนาะ 26 นะ ปีนเอา ก็วันนี้นะ วันตี้ 19 แล้วกั๋นเนาะ ศรัทธาญาติโยม วันตี้ 19 ออกเดินทางธุดงค์วันตี้ 19 จากวัดพระเจดีย์ซาวหลัง เดือนกุมภา บ่าเดี่ยวเดือนมีนา วันตี้ 19 ครบรอบวันนะ ครบรอบวันแล้ว ครบรอบวัน เดือนนั้นก็คงจะได้ 28 29 วัน ว่า วันนี้เดินยาว บ่ได้พัก ลูกจะหาวแหมแล้วศรัทธา ถ้าหาวใส่กั๋นก็สุมาอภัย มันเดินอ่อน เดินเหนื่อย หมดแรง บ่มีตี้พักเนาะ เดินยาวมา ศรัทธาญาติโยมตังหลาย วันนี้วันตี้ 19 นะ ก็วันเวลาก็เร็วเน่อศรัทธา เดินแป๊บๆ ๆๆ เดี๋ยวนี้ก็เกือบจะเดือนแล้วนี่ ถ้านับวันนะ ถ้านับวันนี่ก็เกือบจะเดือนแล้วเหมือนกั๋น 30 เนาะ อันนี้ก็ตั้งใจ๋ว่าจะเดิน บ่าเดี่ยวนี้ได้ไปเดือนแล้วก็ยังค้างแหม 2 เดือนนะ แหม 2 เดือนจะเดิน ขณะนี้ก็เดินมาเถิงตี้จังหวัดน่าน ยังบ่ป๊นอำเภอเมืองเตื้อศรัทธา แต่ว่ามุ่งตรงไปสู่อำเภอต้าวังผาแล้ว แหม 20 กิโลก็เถิงต้าวังผา วันพูกนี้บ่พลาดแน่นอนนะ เถิงต้าวังผาแล้ว ถ้าบ่มีหยังเกิดขึ้นระหว่างตางเนาะ ศรัทธา ก็ขอบคุณหลายคนหลายท่านติดต๋ามนะ ได้ติดต๋ามรายก๋านตี้อาตมาภาพจัด แล้วก็โทรมาสอบถามเถิงไหนแล้วอย่างใดนะ เกือบจะทุกวันเหมือนกั๋น แต่ส่วนใหญ่ในช่วงตี้เดิน บางทีอาตมาก็ปิดเครื่องไว้ เพราะว่าบ่สะดวกตี้จะฮับ บางเตื้อคนพลุกพล่าน รถวิ่งไปวิ่งมา เดินฮับโทรศัพท์ไป ก็เป๋นตี้บ่งดงามในสายต๋าของคนตี้เปิ้นหันเนาะ ก็ส่วนใหญ่ก็จะปิดไว้เหีย ก็จะเปิดเฉพาะช่วงตี้เวลานั่งพักกั๋น หรือว่าเวลาตี้อันมันบ่ค่อย ถนนบ่ค่อยมีคน ก็เปิดไว้เผื่อว่า เออ มีคนมีธุระเร่งด่วนมา ก็จะได้ฮับสายได้อู้ได้จ๋ากับเปิ้นเนาะ ก็วันตี้ 19 วันนี้ก็เดือนตี้ 3 ของปี๋ 2568 มกรา กุมภา มีนา แล้วก็จะเข้าเมษานะ ช่วงนี้เปิ้นกาดภาวะว่า ภาวะฤดูร้อนนะ ฤดูร้อนเข้ามาตั้งแต่วันตี้ 1 เดือนมีนาเป๋นต้นมาเถิงบ่าเดี่ยวนี้ อากาศก็แปรปรวนมาโดยตลอดเนาะศรัทธา ฝนก็ตกหลายห่าแล้วเนาะ ฝนตกก็เป๋นสิ่งตี้ดี ทำหื้อหมอกควันต่างๆ ไฟป่าตี้ก่ำลังลุกโหมกระหน่ำอยู่ในหลายพื้นที่ต๋อนนี้ สงบเบาบางลงไปเยอะ ก็อยากจะหื้อตกนักๆ กว่านี้สักหน่อย แต่ว่าจะไปมาตกนี่เนาะ วันนี้หลังคานี่โพ้นะ ตกตางอื่นก็ได้เนาะ เว้นตานี่ไว้เหีย บ่ต้องตก ตุ๊เจ้าจะเปียะ อยากจะหื้อมันตกหลายๆ นะ ในหลายๆ พื้นที่ตี้หมอกควันไฟป่าก่ำลังสร้างความเสียหายกับสภาวะอากาศของพื้นที่นั้นๆ ตี้เจียงใหม่วันก่อนก็ดูว่า โอ้ เกินค่ามาตรฐาน PM 2.5 ตี้เจียงใหม่ เกินค่ามาตรฐานตี้เปิ้นก๋ำหนดไว้ ทราบว่าเป๋นตี้นึ่งของโลกนะ เจียงใหม่เมื่อ 2 วันก่อน วันนี้นี่จะฮักษาต๋ำแหน่งไว้ได้หรือไม่ก็บ่แน่ใจ๋ ลำปางเจียงใหม่นี่ก็ใก้เคียงกั๋นตลอดเนาะ ลำปางของเฮาก็หลายรอบนะ เป๋นตี้นึ่งมาหลายรอบแล้ว เดี๋ยวนี้เจียงใหม่เอาไป เอาตี้นึ่งไป ตี้นึ่งตางใดมันเป๋นเนาะ เป๋นตี้นึ่งตางอันหมอกควันไฟป่านี่ก็อิดใจ๋อันละเนาะ ศรัทธา อยู่พักอยู่ป่าจ๊าเจ๊กแม่ หนาวก็ฝนตกอะ ตกตะคืน ต๋อนนี้บ่ตกเตื้อ อากาศเย็นหนาวอยู่ น่ะ อันตะเกียบก็บ่ตกอะ มันหนาว มัน ลมเนาะ ลมบด ตะวันนี่เลยอะ เออ นั่นเหมือนกั๋น วันนี้เดินเย็นวันค่ำสำบายดี เออ แฮมออกวันค่ำ หนาวอีกอะ เป๋นอยู่ในห้องเลย วันนี้สำบายเนี่ย ปิดหน้าต่างหมด เออ อ๋อ มาลักนอนตี้ประปา เจ้า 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 เออ ประปาล่างนี่ลักนอนนี่ เออ เนาะ เจ้า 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 จัดรายก๋านไปลำปางอยู่เจ้า สาธุเจ้า เจ้า เออ อ้าว แม่อุ๊ยจันตา สุทธานู หนองผักจิก เออ จังหวัดพะเยา เออ เนาะ หนองผักจิก แม่อุ๊ยจันตา สุทธานู ขอบคุณอุ๊ยเด้อ 94 ปี๋แล้วนะ โอ้ ห่วงใย ฮักเป๋นลูกเป๋นเต้า โทรมาสอบถามอยู่จะนะเนาะ นี่ก็คือบุญตี้เกิดจากก๋านได้ทำก๋านทำงานเผยแผ่พระพุทธศาสนากับครูบาอาจ๋ารย์ มีโอกาสจัดรายก๋าน ก็มีคนฮู้จักนักหนาพอสมควรเนาะ มาตางเมืองน่านนี่บ่กึ๊ดว่า โอ้ เปิ้นจะฟังกั๋นนักกั๋นหลาย ตั้งแต่ออกจากสุสานป่าจ๊าบ้านนั้นปางคามา บ้านปางข่าเนาะ ตะคืนมา เออ ก็ปะโยมแม่ โยมแม่อัน นั่นแน่ๆ เวลาว่าอย่างอี้แล้วก็ลืมเนี่ย โยมแม่ ลืมตะ เออ อย่างมาเป๋นคนขี้ลืม ตะกี้ก็นึกได้ อาตมานี่แย่เหลือเกิน อย่างกับสีแพ ก็บ่ใจ้สีแพ แม่โยมแม่โยม เอิ้นว่าสีเพ็ญนะ โอ้ กว่าจะนึกได้ โยมแม่สีเพ็ญ บ้านปางข่านะ โยมแม่สีเพ็ญบ้านปางข่า เปิ้นได้ฟังรายก๋าน บ่นึกว่าแถวนั้นจะมีคนฟังรายก๋านนะ จะถวายความเคารพตุ๊ลุง อากาศชุ่มชื่นอาจารย์เนาะ ครับ หนาวเย็นครับ ไม่ค่อยหนาว ไม่ค่อยร้อนแล้วเนาะ สบายใจแล้ว ครับผม ฝนจะลงไงทีเนี้ย นมัสการครับ ครับผม ศรัทธา เปิ้นก็โทรไปหาเนาะ ต๋อนออกรายก๋านก็ยังฮู้แต่คืนว่า วันพูกเจ๊าแม่จะใส่บาตร ต้านอาจ๋ารย์จะลงไปกี่โมง จะออกไปกี่โมง ก็ออกสัก 6 โมงเกิ่ง 7 โมง โอ้ อี่แม่กั๋วบ่ตันว่ะ ก็เลยวันนี้ทำก๋านลงไปจ๊าหน่อยเนาะ บันทึกเขียนรายก๋านตี้ญาติโยมเปิ้นฮอมฝาเพดานเอย ฮอมหยังเอย ฮอมธรรมยาตราเพื่อก๋านศึกษา ถ้าจะเอาซองติดไปกู้ตี้กู้แห่งมันก็จะลำบากนะ เอาปัจจัยออกเหีย ฝากไว้เหีย แล้วก็เขียนรายจื้อจากซองเนี่ย เอามาลงสมุดไว้นะ บ่ได้เอาซองไปติดตั๋วไปตลอดนะ มันจะหนักนะ ถ้าอันนี้หนักแน่นอน ก็ได้นั่งเขียนหยังไป โอ้ 6 โมง 45 เก็บครอบเก็บครัว ยกครัวขึ้นไหล่ จะออกเดินทาง โอ้ แม่อุ๊ยสดมาพอดี แม่อุ๊ยศรีเพ็ญ สดมา เอามา ลูกบ่าวเปิ้นมาส่ง มาใส่บาตรตี้ป่าจ๊าหั้นเลย เปิ้นหื้อจะรออยู่หน้าวัด แล้วก็บ่ไปสักเตื้ออย่างใดเนี่ยเนาะ เปิ้นก็มาใส่บาตรตี้ป่าจ๊า อุ๊ยใส่บาตรแล้วอาตมาก็เดินออกจากป่าจ๊าไป โอ้ ระหว่างทางก็มีคนมาทักทาย โอ้ อันอาจ๋ารย์สมชาติกาเจ้า อี้นะ เออ ก็แม่นละเจ้า อันอี่แม่ก็ฟังรายก๋านอยู่ ฟังรายก๋านแต่บ่ได้โทรไป ยังบ่โทรอ่ะ บ่กล้าโทร อาจ๋ารย์อายเปิ้น อี้ละ บ่กล้าโทร ก็หลายคนหลายท่าน แล้วก็บิณฑบาตออกมาจ๋นเถิงปากตางตี้จะมาสู่อำเภอต้าวังผา ศรัทธา ก็ตัดเข้ามาตางเส้นทางสายใน เข้ามาตางต้าวังผา ระหว่างเดินบิณฑบาตมาก็มีศรัทธาใส่บาตรตลอดตาง ศรัทธา เอากับข้าวกับป๋าแบ่งหลายๆ ตี้ เปิ้นใส่มานมมาแพ็คนี่ก็เอาเหียหัวก่องนึ่งนะ ถ้าคนตางหน้าเปิ้นใส่แหมก็แลกกั๋นเอา อันนี้ของอาตมาแลกเอาเน่อ เอาของเปิ้นใส่ เอาของเฮาหื้อเปิ้น ก้อนอันบ่ได้ ศรัทธา น้ำก็สี่ห้าขวดก็นัก ก็ได้พอบิณฑบาตพอดีแล้วก็เดินยาว จากหั้นมาก็มาเถิงปากตาง ก็เลยจากปากตางมาประมาณ 5 กิโล 6 กิโล มีตี้พักเป๋นกระต๊อบคางนา ฮิมนา ก็เข้าไปฉัน ฉันแล้วก็เดินทางต่อมา อากาศวันนี้สบาย ศรัทธา แต่ว่าสบาย ฮู้สึกว่าจะปวดหัวต๋อนเจ๊า เอ๊ะ เป๋นหยัง ก็เลยดบยาไปนะ ดบยาปะไปปะป่าจ๊านะ ก็ได้พักผ่อนตี้ป่าจ๊า ต๋อนเวลา 11 นาฬิกา เจริญปอน จะได้เป๋นเพลงไปเหียนะ บอกเขาก็หื้อแหมใหม่ก่ะ โทรหาน้องแอมบ่ เดี๋ยวบอกนัดนะ เป๋นหยังวะ ฮะ มันเกิดหยังขึ้น อยู่ดีๆ มันก็หนีไป ฟังแต่ละ ฟังโทรมาเตื้อ เดี๋ยวก่อน เฮาจะใจ๊โทรศัพท์พ่องก็โทรมาเอี้ย เป๋นอะไรนะ ลูก เออ มันหลุดไปเป๋นหยังฮู้ลูก ตางปู๊นหลุดกะ ตางเพจเป๋นหยังนะลูก สาธุลูก อ้าว มันหลุดไป หลุดไป อ่ะ หลุดก็เกาะใหม่ ไม่มีปัญหาเนาะ มีปัญหาสัญญาณหลุด สัญญาณหลุด สัญญาณมันหลุดไป หลุดไปก็เกาะใหม่ หลุดไปก็เกาะใหม่ หลุดไปก็เกาะใหม่เน่อ เกาะได้แล้วยัง หลายคนก็โทรมากองหลุดปั๊บ คนนั้นโทร คนนี้โทร เออ อันนี้ก็เป๋นยามอย่างดีเน่อ มาแล้วยัง ได้แล้วยัง น้องนัท เกาะแล้วยัง เกาะแล้วเนาะ นะ เรียบร้อยแล้วก็ เกาะได้เรียบร้อยแล้วเนาะ ถ้าจะเป๋นเน็ตของเปิ้นก้า เน็ตนี่จะดีเลย เอ๊ะ ก็ว่าเน็ตตี้เฮา เออ ต๋อนนี้ก็สองขีด แสดงว่าเน็ตตางเพจบ่ค่อยเสถียรเปิ้น ถ้าจะเป๋นเน็ตของเปิ้นก้า เน็ตนี่จะดีเลย ก็ว่าเน็ตตี้เฮา เอาละ เอาละ เอา ลุบๆ ลับๆ ละ เออ ต๋อนนี้ก็ เอา หลายลูก เอา เสดาโทรมาได้ปะ ปอละ ได้เรื่องละ เดี๋ยวก่อน เอ้ ล้วนละ แข่งล้วนละ 0808844173 เน่อ ถ้าจะเป๋นสาเหตุจากก๋าน สถานตี้ตรงนี้เนาะ มันเป๋นตี้อับ แล้วก็สัญญาณอินเทอร์เน็ตของอาตมามีสองขีดนี่ สองขีดนี่คือบ่เสถียรเน่อ อาจจะเป๋นเหตุทำหื้ออันตี้สัญญาณมันหลุดไปเนาะ หลุดไปตะกี้นะ 0808844173 อ้อ เปิดสายละ จะอู้หยังมันลืมไปเหียหมดแล้ว อ้อ เนาะ ก็เดินทางยาว วันนี้อากาศมันก็เหมือนกับตี้บ้านศรัทธานั่นกั๋นเนาะ ปี้น้องหมู่เฮาตังหลาย บ่ว่าจะตังเจียงใหม่ ลำปาง พะเยา แป้ น่าน ก็อู้เป๋นเสียงเดียวกั๋นว่า อากาศหนาว อากาศเย็นเนาะ ลมแฮงนี่นะ เออ เจริญปอนแม่ เจ้า อยู่ตี้ไหนก็ อยู่ป่าจ๊าเจ๊ก แม่บ่ฮู้บ้าน บ้านนาสวรรค์ นาเสวนยังบ่ พอได้ พอดีอะ ฟังเข้ามา พอตี้ พออย่างนี้กั๋น มันกว่ำตัน อยู่ในตู้มันเลยแหละ ตี้อันห้องเขาอันควบคุม แต่ว่ามันโยด มันโย มันนี่ มันเสีย มันไม่ตกใส่มัน กี้มันหายไปจากมือไหน แม่ก็นอนฟังอยู่นี่ ก็เลยเปิดโทรศัพท์ฟัง อันนี้เสียงมาละ ถ้าจะเป๋นเพราะเน็ตแม่นี่มีสองขีดอะ บางช่วงอาจจะหลุดไปก็ได้ แต่บ้านเฮาอากาศก็เย็นนะ มันจะฮ้อนนะ มันทำท่าฝนจะตก แต่มันมีฝน เออ นั่นกะ อันนี้ก็มืดอื้อจื้อ ตั้งแต่เจ๊ามาเดินออกมาก็บ่หันแดดเลยนะ เออ นี่ลม ลมเหมือนกั๋น เออ อย่าหื้อตก แต่ว่างานศพนี่มันป๊นไปก่อน วันพูกมันก็เผาแล้ว เออ ต้องอยากมันนะ อยากก็ดี บ่อยากก็ดี บ่มีผลสักอย่างอะ แล้วแต่เธอเนาะ สาธุนะแม่นะ จ้า จ้า สาธุ เจริญปอนแม่ไลผาบเตจ๊ะ เมืองป่าเป้า เวียงป่าเป้าหนาวก่อ หนาว ทำไมหาเจ้า นั่นกะ ว่าก็ฮ้อนได้ฮ้อนบ่อน วันนี้ก็เย็นได้เย็นบ่อน เออ นั่น อากาศ ปรับกัน เออ ระวังสุขภาพไว้เนาะ แล้วก็ฝนตกก่อนอัน บ่ตกแม่ ตะคืนตกกำ เดี๋ยวนี้ถ้าบ่ตกกะฮะ ถ้าตกมันจะเปียก ตกสักเม็ดอะ อ๋อ อ๋อ ตะคืนนี่ตกเมืองน่าน เมืองน่าน เมืองหนาว อันนี้นี่ตกน้ำฮ่วงเลยอะ เมืองน่านนี่ เออ อ๋อ แล้วไหนอะ เดี๋ยวนี้ถามเจ้า เดี๋ยวนี้อยู่ในอันตี้ประปานี่ ประปาบ้านไหนก็บ่ฮู้เนาะ ฮู้ว่าประปาล้างเปิ้นนี่เปิ้นใจ๊ละ แล้วมันมีห้องมีหยังอยู่นี่ก็มุดเข้ามานี่ ฝนตกยังไงนะท่านเจ้า เอ่อ ตังบนมันหัวเป๋นบางจุดนะ ก็แทบเปียกพ่อง หลบออกอะ อ๋อ ไอ้เจ้าแม่ โอ้โห โอ้ หันใจ๋แต๊เน่อ เจ้าแม่ สาธุเน่อ เจ้า เป๋นห่วงเน่อ อยู่ดีมีสุขเน่อ เจ้าแม่ สาธุ สาธุ เจ้า เจริญปอนแม่สุพินกะ เจ้า แม่สุพิน แม่เจดีย์เจ้า อ๋อ แม่เจดีย์ เทศน์ชอบจัดดีอะ อาจ๋ารย์ อ๋อ แหละ อันตังลำปางมันหลุดคนเดียว มันถ้าจะโดนอากาศหนาวเนาะ เออ ตังเทศน์ก็หนาวเหมือนกั๋นนะ ตังปุ้นมีคาดแหลมหลุดแหละ เจ้า บ่ต้องเห็นเป๋นหยัง ห้องแม่เจดีย์เวียงป่าเป้านี่นะ อ๋อ เจ้า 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 แสดงว่ามีกั๋นสายลำปาง เจ้า แม่ฟังทุกวัน ทุกวัน ฟังตู้ไปถึงไหน ถึงไหน แต่แม่บ่ได้โทรบ่ได้ เจ้าโยมแม่ เจ้า ติด ต่ออยู่ แต่ก็บ่ฮู้จะไปฮอมตางใด บ่จ้างเนาะ ไว้หั้น เดี๋ยวค่อยปะกั๋น ปะกั๋นได้ค่อยฮอมเนาะ เปื้อไปปะกั๋น เปื้อเหนือภาษีสองเมืองว่าเน่อ เจ้า หลวงปู่เปิ้นจะเอาวันใดบ่ฮู้เนาะ เจ้า เจ้า สาธุเน่อแม่เน่อ เจ้า ไปอยู่ดีมีสุขเน่อ สาธุแม่เจ้า เจ้า เจริญพร ไหว้สาเจ้าพระอาจารย์ เจ้าแม่ เจ้า โอ้ย วังเหนือกะหนาวเจ้า เจ้า ตึงหันตะวันเจ้า เนี่ย เออ แปลกเนาะ หน้าฮ้อนก็หนาวเนาะ เนาะ เออ ทั่วกั๋นแต๊เนาะ เนาะ เออ โอ้ย อินดูให้รู้ว่าแบบอัน เอาตองมาเกี่ย เออ เอาตองกล้วยเกี่ยนี่ เจ้า ถ้าฝนตกก็จะเปียกอาจารย์ เออ เปียกก็บ่เป๋นหยังแม่ เปียกก็ลุกนั่งเอา เจ้า เป๋นห่วงอยู่ ขอให้สุขภาพแข็งแรงสู้ต่อไปนะเจ้า เจ้า เปียกก็ลุกนั่ง เจ้า ให้ก๋ำลังใจ๋เจ้า สาธุเจ้า เปียกก็ลุกนั่งเก้าอี้เอาเน่อ ศรัทธา ปี้น้องวังเหนือเน่อ งานพระราชทานเพลิงศพหลวงป้อ หลวงป้อวัดตี้ใก้บ้านเจ้าขุนวัดหยังก็ วันตี้หยังนี่ 23 ก็หา เออ ศรัทธาปี้น้องวังเหนือ ใผอยู่วังเหนือโทรบอกกิมละ แม่บัวโรยแรงจริง วันใดแต๊เนาะ งานตังวังเหนือเน่อ งานวังเหนือ พระราชทานเพลิงศพก็ยังบ่จบเน่อ ศรัทธา มีแหมหลายงานอยู่ 0808844173 หลวงปู่ดอยเวียงป่าเป้าปกติ เออ เสียงปกติอี้นะ เวียงป่าเป้า ขอบคุณหลวงปู่เน่อ ขอบคุณมากๆ หลวงปู่นี่ลักฟังรายก๋านตลอดเหมือนกั๋นนะ แม่จันทร์ฟอง มโนวัง สันพระเจ้าแดง เจริญปอน โยมแม่บุญบ้านห้วยสัก ไหว้สาเจ้า ไหว้สาเจ้า นี่ปี้น้องยองกะ เออ เพราะว่าได้โทรมื้อนั้นแล้ว เออ เป๋นใดตังปู๊นหนาวเต็มตี้ เออ ได้โทรมื้อนั้นแต่แดดนั่นแหละ ได้โทรหามหาสมชายหลัง ได้โทรมื้อแต่แดด โอ้ ไอ้แม่ไปฟังปู๊นเต๊อะกะ เจ้า ไอ้แม่ปิดวิทยุก่อนกะ เออ ฟังเต๊อะ ฟังเต๊อะ ไปฟังวิทยุเต๊อะ เออ หาเดินธุดงค์เยียะวานี่เหรอ หอยหิวอ่ะ เออ เออ ไอ้แม่ต้องปิดวิทยุก่อน ถ้าบ่ปิดวิทยุมันก็ก้องออกมาเอียกอะ เออ เออ มันได้แล้ว มันได้แล้ว ฟังวิทยุตวย จะอู้ตวย แล้วก็ฟังวิทยุตวยบ่ได้ มันอัน เสียงมันจะก้องเข้าหากั๋น นี่แม่บ่ได้ยินเสียงเฮาอะ อ่ะ เอา ศรัทธาญาติโยมสายอื่น สายอื่น 0808844173 ถ้าจะโทรมาก็ปิดวิทยุเหียก่อน แล้วก็อู้กั๋นนี้ อู้กั๋นแล้วก็ก่อยไปเปิดนะ มันก็จะดัง ก็จะได้ยินตันอยู่เน่อ เอ้า โยมแม่อัน แม่น้อยพรหมเสนนะ ร่วมทำบุญมา 100 บาท แม่จันทร์ฟอง มโนวัง 100 บาท เพ็ญศรี จินดาพันธ์ 100 บาท อ่ะ รับทราบแล้วเน่อแม่เน่อ แม่เสงี่ยม ชัยนาม เจริญพร นมัสการเจ้าท่านอาจารย์ หนาวก่อเจ้า หนาวก่ะ ปู๊นหนาวก่อหนาวอ่ะ ฮะ เจ้า หนาวแหละ อยู่เจ้าคนเดียวอะเนาะ เออ ไปเจ้าคนเดียวกับใผอยู่ตวยอ่ะ เขากั๋วกั๋นอ่ะ สองค่ำเนาะ นี่ปะจ้าเจ๊กแหมซ้ำนี่ อู้แหลม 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 ยัง ก็ เอา ปะจ้าคนคิด อ๋อ เจ้าค่ะ อัน แล้วเอาไฟตี้ไหนมาต๋ามหาท่าน มีกาไฟติดตั๋วมากะ เอาไฟอันหยังก็ไฟน้อยๆ ติดตั๋วมาหน่อย ไฟตี้อันใจ๊กับพาวเวอร์แบงก์ได้นะ อ๋อ อ๋อ อันก็ดีอยู่ แม่ก็เป๋นห่วงเนาะ อ๋อ บุญฮักษาเน่อท่านเน่อ มีสุขภาพดีๆ เน่อ สาธุแม่ เป๋นห่วงอาละนะลูกเขย สาธุ สาธุ อาละนี่บ่นักเต้าใด เอ้า เจริญปอนแม่เพ็ญคนสู้ชีวิต เจ้า ไหว้สาเจ้าธรรมหา เอา แสงไฟ ไหว้สาเจ้า แสงไฟ สว่างต๋า แสงธรรมะ สว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า 98.75 ฟังชัดเจนเน่อ เจ้า ขายของก่อวันนี้ ขายเจ้า ขายทุกตี้ วันๆ อยู่สี่รถไปอะ เออ นั่นก็สู้ไปเนาะ อี่แม่เนาะ สู้แต๊น่ะ เออ สู้แต๊ละ สุดยอดเลยหั้น อี่แม่สู้ชีวิตนี่ ไปปุ้นเก่า เจ้า สาธุแม่ สาธุ เอามาแล้ว มาแล้ว ขาประจ๋ำ มาแล้ว มาแล้ว แม่สุกแก้ว เปิดใจ๋ บ่ลืมแล้วนะ ก่ำลังอู้ตึงบ่โทร นั่นแหละ เปิดใจ๋ได้ นี่ ตะคืนว่า คือปี้น้องตางเมืองน่าน ปี้น้องละปูนก็โทรเหมือนกั๋นเจ้า เฮาฟังอยู่เน่อเจ้า เจ้า โยมแม่ เจ้า วันนี้เป๋นฝ้าเป๋นมัวนะ ใจ้แล้วแม่ แม่น อากาศขมุกขม้น โอ้ ดูแลสุขภาพตวยเน่อ เจ้า เป๋นไปได้ เจ้า เป๋นไปได้ตี้ฝนจะตกวันนี้ ขอสุขภาพของท่านพระมหาสมบูรณ์แข็งแรงเน่อเจ้า เจ้า เอาสุขภาพไว้ก่อนนะเจ้า เจ้า อี่แม่ เจ้า กราบไหว้สา สาธุ สาธุเน่อเจ้าเน่อ เจ้า อ้าว แม่สุกแก้ว มันชัดเจนไปเลยนะเนี่ย โอ้ ดีมาก เรื่องของเอกคอร์สตี้เขาว่ามันหายเป๋นเพลงหมดเลย ตี้ลำปางปู๊นเนาะ เออ ขึ้นห้วยจอมซอกนี่น่ะ ชัดเจนไปเลย ชัดเจนไปเลย ห้วยตองสักนี่ชัดเจนไปเลยนะเจ้า อ้าว แม่สมบูรณ์ วงศ์แสน อ้าว ไหว้สาเจ้าตุ๊ลุง เดี๋ยวเถิงไหนแล้ววะนี่ บ่ฮ้อนเลยวะเนี่ย วันนี้เถิงงาน ก่อนจะเถิงงานต้าวังผา 20 กิโล โอ้โห แหม 20 กิโล เจ้า แม่แข็งดีขาดี ไปเดินตวยสัก เออ แต่กะ ใจ๋เถิงเดินได้ ใจ๋เถิงเดินได้ เดินไปลูก เอาหัวใจ๋เดินเอาเนาะ ส่งใจ๋เดินไปเอาเนาะ เออ เจ้า เอาของลูกฮักษาตวยนะ จะไปเป๋นหวัดเป๋นอันนะ เจ้าแม่ ปลอดภัยทุกสิ่งทุกอย่าง สาธุ ย่างปูปาดย่างตางเตียวตี้ไหนก็หื้อเตียวบุญเวลา เท่านี้เจ้าตี้ฮับรองพระบาทเดินตางไป เจ้า อ้าว สาธุ สาธุ อ้าว ศรัทธาญาติโยม 1852 ได้แหมสามสี่สาย อ้าว เบรกนี้ฮับสายก่อน ตะกี้แม่ พระอาจารย์ แม่หยังก็ แม่จายซ่อนเขียวนี่หยังจ๊ะ แม่จายซ่อนเขียวว่าใดจ๊ะ อ้าว แม่จาย มีหยัง แม่จาย แม่จายโทรมาตางไลน์ บ่ได้ฮับสองสาย เอา ศรัทธา 0808844173 ยังมีเวลาแหมสักสองสาย เอา ปี้น้องตางเวียงป่าเป้าฟังอยู่เนาะ แม่ย่านางคำอ้ายฟังอยู่ก่อนะ เวียงป่าเป้าอะ แม่จันทร์ศรีสุขา แจ้งหัวลิน แจ้งหัวลิน อำเภอฝางฟังอยู่ เด็กหญิงสมจิตว่าใด เจ้า ตุ๊เป้ของนั่งรวมกั๋น 480 เจ้า มันถูกโอนกั๋นเนาะ วันนี้ยุ่งอยู่ รวมหยังบ่ โอนตี้ว่าฝ้าเพดานน่ะเจ้า ฝ้าเพดานกะ ใจ้กะ ก็อันหื้อเขากำ ใผพ่อง แม่บน ตั๋วใด 100 หื้อล้อลายหื้อน่ะ มาอ่านน่ะ ตุ๊ปิ๊ น้องก็อ่านแล เออ เฮ้ย หยังก็ แม่บน เตชะนันตา 100 ผู้ไทยเหรอ แล้วก็แม่สุภาพร 100 แม่อากาศช่วยกั๋นทำมาหากิ๋น สุภาพร อินทรี 100 แล้วน้อง 100 อากาศ อากาศ จบข่าว แม่จันทอง ผู้ซื่อ 100 ได้เรียบร้อยเนาะ แม่ หันเหรอ แม่ทา เจ้า ไหน จ๋ำได้แล้วนั่นนะ ลืมแล้ว โอเค เดี๋ยวถ้าปี้เขียนแล้วก็อ่านดูเนาะ เจ้า เจ้า สาธุละ สาธุ เจ้า เจริญปอนแม่จัน เจ้า ไหว้สาเจ้า เป๋น บ่ได้ห้ำฝนก่ะ ฮะ ห้ำฝนก่อ เออ บ่ห้ำ ตะคืนนอนดีหน้อย บ่โดนฝนตก แต่วันนี้ถ้าตกนี่ห้ำแน่ แม่เปิดโทรศัพท์ผ่อมันนั่งอู้อันโยมป้อตี้ไหนหั้น ตี้อันไหนก่อแม่ บ้าน แม่เปิดผ่อโทรศัพท์ตลอดอะ เลยบ้านผาตูบมาจัดไก๋อะ นั่งอู้กะ ติดต๋ามตลอดนะ เออ จ้ะ นั่นเปิ้นตวยหาป้อสันติอีกอะ เจ้า ป้อสันติ เจ้า แต่บ่ปอเป๋นห่วง เจ้า นั่งอู้โยมป้อแล้วนุ่งเสื้อสีฟ้า เออ นั่งใค่หัว นั่งใค่หัวเนี่ย เออ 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 เจ้า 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 เป๋นหยังเนาะ เจ้าแม่ สาธุ วันนี้ลักไปอยู่ตี้อันแท็งก์น้ำว่ะ เออ แท็งก์น้ำเก่าเขาบ่ใจ๊งานแล้วแม่ ต๋อนนี้ห้องควบคุมนี่ก็มีเขาถอดสายไฟ สายไฟออกหมด เจ้า เออ เจ้า เขามานอนเลย มันอากาศเย็นหนาว หลบได้อยู่เนาะ หลบได้หน้อย แต่ว่ามันอันยังหัวอยู่แม่ เพราะว่ามันมีจุดติดละ เจ้า ไม้ตกใส่หลังคาเขานี่ เจ้า มันเป๋นหยัง เปียกก็เปียก หน่อยๆ บ้านหลังนี้เปิ้นเปิดคอนเสิร์ตแล้วเดี๋ยวนี้ แหละ อ๋อ เจ้า เออ ขายกล้องเนี่ย เจ้าแม่ กิ๋นเหล้าเมากั๋น เออ เออ เจ้า เจ้า สาธุเน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ แม่ย่านางคำอ้ายโทรมาบ่ตันฮับ จันชลี เอ้า ฮับเลยเน่อจิ อย่า ฮับเลย ฮับเลยแม่ย่า ตะกี้เฮาฮับบ่ตัน ย่านางคำอ้าย เออ อันนี้ก็มี เจ้า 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 เออ ฟังอยู่เน่อ ฟังอยู่กา นึกว่าบ่ฟังนะกา เอิ้นหาเนี่ย ได้ยินก่อ ได้ยินก่อ โอ้ ดับปิ้งแล้วว่ะ ฟังอยู่เน่อ แล้วก็ดับปิ้งอะ เอาละ เวลาหมด หมดเวลาช่วงนี้นะ ช่วงแรกนี่นะ เดี๋ยวพักสักกำก่อน ก็เดี๋ยวปะกั๋นใหม่เน่อ ฟั่งโทรมาเต๊อะนะ ฟั่งโทรกั๋นมาเต๊อะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่าน ไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ อ นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน ไหว้สาครูบาอาจ๋ารย์ พระมหาเถระทุกรูปทุกองค์ ตี้เข้ามาติดต๋ามฮับฟังรายก๋าน สารธรรมยามค่ำ มาค่ำนี้ แลงนี้ วันพุธตี้ 19 เดือนมีนา ศักราชพระพุทธา ได้ 2568 พระวรรษา วันนี้เกล้ากระผมอาตมาภาพ ได้เข้ามาจัดรายก๋านแตนต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าของรายก๋าน ซึ่งบ่สามารถจะเข้ารายก๋านได้ในวันนี้ ด้วยติดสมณกิจนะ กิจสงฆ์ตี้จะต้องปฏิบัติหน้าตี้ หลายอย่างหลายประก๋านในช่วงค่ำยามแลง บ่สามารถจะเข้าได้ ก็คืนรายก๋านมาหื้ออาตมาจ้วยผ่อกอยดูแล ก็สนองงานครูบาอาจ๋ารย์เนาะ ศรัทธา เอาละเนาะ ปบปะกั๋นวันนี้ ชั่วโมงตี้ผ่านไปก็ได้อู้ได้จ๋าเกี่ยวกับเรื่องของก๋านบริจาคร่างกาย บริจาคอวัยวะนะ หื้อแก่สภากาชาดไทย ซึ่งวันนี้มีก๋านทำความเข้าใจ๋นิมนต์ครูบาอาจ๋ารย์ พระมหาเถระ พระสังฆาธิการ ตลอดเถิงพระนักจัดรายก๋าน มาประชุมฮับฟังข้อมูลต่างๆ จากตางเจ้าหน้าตี้ แสดงความคิดเห็นกั๋นนะ ในแนวตางตี้จะจ้วยกั๋นตี้หอประชุมใหญ่ หอประชุมคณะสงฆ์จังหวัดลำปาง วิทยาลัยสงฆ์จังหวัดลำปาง ศรัทธา อาตมาภาพถ้าอยู่ลำปางก็ไปร่วมงานกับครูบาอาจ๋ารย์ แต่ว่าได้เดินทางมาธุดงค์เนาะ ก็บ่สามารถจะประชุมร่วมงานได้ ก็ได้ขอสาระก๋านประชุมจากตางลูกสาว ดอกเตอร์แอม พัชริยา ฟองจันตา เดี๋ยวก็จะได้ ถ้าได้ข้อมูลเรื่องราวต่างๆ ก็จะได้มาอู้ในรายก๋านหื้อศรัทธาญาติโยมได้ฮับทราบตวยเนาะ ก๋านเฮามีชีวิตอยู่ ศรัทธา ถ้าจะทำหื้อชีวิตมีคุณค่าต้องตั้งอยู่ในความบ่ประมาทนะ คือเรื่องราวตี้ได้อู้กั๋นในชั่วโมงตี้ผ่านมา เอาละ ชั่วโมงนี้ 19 เถิง 20 นาฬิกา ปกติตี้เป๋นเวลาของอาตมา วันจันทร์ อังคาร วันพฤหัส วันศุกร์ ก็ปาศรัทธาไหว้พระสวดมนต์ วันนี้เข้าแตนเปิ้นก็จะต้องทำหน้าตี้ไหว้พระสวดมนต์เหมือนเดิมปกติตี้เกยทำเนาะ บางพ่องก็รออยู่ โอ้ ต้านอาจ๋ารย์จะได้บ่สวดมนต์สักกำนี่นะ โอ้ ไปแตนเปิ้นก็บ่สวดได้กา ก็ได้กา นี่นะ โอ้ บ่ได้ อาจ๋ารย์นี่แม่ถ้าอยู่ เอ้า ก็ว่าตวยกั๋นเนาะ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ กราบ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบ หนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบ สอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบ สาม สังฆัง วะรันตัง สิระสา นะมามิ ชั่วโมงตี้สอง ลู่จะหลับ อาก๋านเพลีย บ่ได้สรงน้ำกำเตื้อนะ ศรัทธา มาเถิงนี่ปุ๊บก็จัดรายก๋านนะ มันบ่ได้สรงน้ำกำเตื้อ ร่างก๋ายมันล้า มันบ่ตื่น สวดมนต์ไปก็ลู่จะงีบจะหลับไปติ๊กๆ ว่า เออ มีไปสะปะคนเฮานี่เนาะ สวดมนต์อยู่ยังจะหลับเนี่ย ศรัทธา ตะกี้อู้เถิงเรื่องความ ปมาโท มัจจุโน ปะทัง เนาะ ความประมาทเป๋นบ่อเกิดแห่งความต๋าย ความต๋าย ศรัทธาญาติโยมตังหลาย อย่างใดอย่างใดตึงหนีมันบ่ป๊นนะ เพราะฉะนั้นเปิ้นบอกว่าสิ่งสำคัญ ถ้าเฮาหนีมันบ่ป๊น เฮาต้องพิจารณา พิจารณาผ่อหื้อฮู้ ดูหื้อหันว่ามันเป๋นอย่างใดความต๋ายนี้ ฝึกต๋าย ฝึกหรือว่าเจริญมรณสติอยู่ตลอดเวลา เฮาจะได้บ่กั๋วต๋าย ช่วงเวลาก่อนนอน ศรัทธา เป๋นช่วงเวลาตี้เหมาะสมแก่ก๋านเจริญสติ สำหรับคนทั่วไป เนื่องจากว่าเฮาได้ทำภารกิจประจ๋ำวันต่างๆ เสร็จสิ้นบ่ละมวลแล้วเนาะ แล้วก็กิ๋นข้าวกิ๋นป๋าสบายแล้วนะ ค่ำคืนมา ก่อนหลับก่อนนอนเนี่ย มีเวลาสักเล็กน้อยนะ ศรัทธา พิจารณา เรียกว่าเจริญมรณสติ จะเป๋นก๋านดี บรรยากาศรอบตั๋ว ช่วงตี้ก่อนจะเข้านอนเนี่ยมันก็สงบนะ ศรัทธา ต๋อนตี้ถ้าโดยเฉพาะใผตี้นอนดึกเนี่ย เงียบละกานี่ ก็สามารถเจริญมรณสติได้ ร่างกายและจิตใจ๋เข้าสู่ช่วงของก๋านพักผ่อนในช่วงก่อนนอนนี้ เป๋นโอกาสดีสำหรับก๋านน้อมจิตพิจารณาเถิงความเป๋นไปของจีวิตเฮาศรัทธา ซึ่งจีวิตก็มีความต๋ายเป๋นเบื้องหน้ากั๋นทุกๆ คน วิธีตี้ดีตี้สุดศรัทธา วิธีตี้ดีตี้สุดคือก๋านน้อมจิตอย่างจริงจัง ประหนึ่งว่าความต๋ายก่ำลังจะเกิดขึ้นกับเฮา นั่นก็คือฝึกต๋าย ฝึกต๋าย หายใจ๋ ดูลมหายใจ๋ สมมุติว่าก่ำลังจะนอนต๋ายอยู่ ทำใจ๋อย่างใด หายใจ๋อย่างใด ดูลมหายใจ๋ สมมุติฝึกต๋าย เปิ้นว่าฝึกต๋าย ท่าตี้เหมาะสมแก่ก๋านเจริญมรณสติคือก๋านนอนราบกับพื้น แขนแนบลำตั๋ว ผ่อนคลายร่างก๋ายทุกส่วน ตั้งแต่ศีรษะจรดเท้า โดยเฉพาะบริเวณใบหน้า บ่หื้อมีอาก๋านหน้านิ่วคิ้วขมวด พอป่อยหน้าหื้อสบาย บ่ต้องกึ๊ดหยัง ทิ้งน้ำหนักตั๋วลงไปกับพื้น บ่มีส่วนใดตี้เกร็งหรือว่าเหนี่ยวรั้งไว้ หายใจ๋แฮงๆ หายใจ๋อย่างเป๋นธรรมชาติ หายใจ๋ลึกๆ พร้อมกับน้อมใจ๋มาไว้ตี้ปลายจมูก ฮู้เถิงสัมผัสตี้เบาบางของลมหายใจ๋ ตังต๋อนมันเข้าก็ดี ต๋อนมันออกก็ดี ปล่อยหื้อมันเป๋นไปต๋ามธรรมชาติ วางความนึกกึ๊ดต่างๆ ไว้ บ่ว่าเป๋นเรื่องราวอดีตหรือเรื่องราวตี้จะเกิดขึ้นในอนาคต วางไว้ บ่ต้องสนใจ๋ สนใจ๋แต่ลมหายใจ๋ ทำตั๋วเหมือนก่ำลังจะต๋าย เมื่อจิตใจ๋สงบแล้วศรัทธา เขาก็จะได้พิจารณาว่า โอ้ เฮานี่ก่ำลังเดินหน้าเข้าสู่ความต๋าย ความต๋ายจะต้องเกิดขึ้นกับเฮาอย่างแน่นอน บ่มีวันตี้เฮาจะฮู้ล่วงหน้าได้เลย อาจจะเป๋นหลายปี๋ข้างหน้า หรือว่าปี๋หน้า หรือว่าเดือนหน้า หรือว่าอาทิตย์หน้า จากนั้นก็หื้อพิจารณาต่อไปว่า ความต๋ายอาจจะเกิดขึ้นกับเฮาในคืนนี้ก็ได้ ตื่นเจ๊ามาอาจจะบ่ฮู้แล้วว่า อาจจะบ่ฮู้เรื่องราวของโลกต่างๆ แล้ว ก็คือต๋ายไปแล้ว คืนนี้อาจจะเป๋นคืนสุดท้ายของเฮา ถ้าพิจารณาว่า โอ้ คืนนี้เป๋นคืนสุดท้ายของเฮา จะบ่มีวันพรุ่งนี้สำหรับเฮาอีกต่อไป นี่คือก๋านนอนครั้งสุดท้ายของเฮานะ พิจารณาต่อไปว่าเมื่อต๋าย เมื่อความต๋ายมาเถิง ลมหายใจ๋จะสิ้นสุด บ่มีลมหายใจ๋เข้าและออก หัวใจ๋ก็จะหยุดเต้น ท้องตี้ฟองยุบพองยุบก็จะแน่นิ่งไป ร่างกายตี้เคลื่อนไหวก็จะขยับเยื่อนเขยื่อนบ่ได้อีกต่อไป ตี้เคยอุ่นก็เริ่มจะเย็น ตี้เคยยืดหยุ่นก็จะแข็งตึง บ่ต่างจากท่อนไม้ตี้ไร้ประโยชน์ จากนั้นก็พิจารณาต่อไปว่าเมื่อความต๋ายมาเถิง ทรัพย์สมบัติทั้งปวงตี้เฮาเฝ้าหาและถนอมฮักษา จะบ่ใจ้ของเฮาอีกต่อไป จะก๋ายเป๋นของคนอื่นไปหมดสิ้น บ่สามารถจะอุทธรณ์คัดค้าน และบ่สามารถทำอะหยังกับมันได้อีกต่อไป แม้แต่ของตี้เฮาฮักตี้สุด ของหวงก็อาจจะถูกปล่อยปละไร้คนดูแล ยิ่งไปกว่านั้น เฮาจะมีโอกาสพบปะพูดคุยกับลูกหลาน หรือคนนั้นอีกต่อ บ่ได้อู้กับเขาอีกต่อไป กิจวัตรประจ๋ำวันตี้เกยร่วมทำกับเขาก็จะก๋ายเป๋นอดีต ไป ต่อไปนี้จะบ่สามารถเยี่ยมเยือนป้อแม่ หรือตอบแตนบุญคุณต้านได้อีกแล้ว แม้แต่จะสั่งหรือร่ำลาก็บ่อาจจะทำได้ หากผิดใจ๋กับใผก็บ่สามารถจะคืนดีกับเขาได้ ขุ่นข้องหมองใจ๋กับใผก็บ่สามารถจะปรับความเข้าใจ๋กับเขาได้อีกแล้ว นี่ อันว่า โอ้ เถิงเวลามาแล้ว มันมีหยังแต๊ลู เฮาก็จะต้องไปคนเดียว พิจารณาหื้อหัน พิจารณาโดยเฉพาะเฮานอนหลับไปกับพื้น อาตมานี่ทำประจ๋ำ ก่อนนอน ก่อนจะหนุนหมอนนี่ ศรัทธาเอาหมอนออกห่างร่างก๋ายก่อน นอนหงาย นอนหงาย หายใจ๋เข้าลึกๆ วางหัวหื้อราบ วางมือหื้อแนบลำตั๋ว หายใจ๋เข้าลึกๆ กั้นหายใจ๋ไว้สักกำ ทำต๊องหื้อมันพองขึ้นมา กั้นหายใจ๋ไว้จ๋นมันอดบ่ได้ก็ค่อยป่อยมา เลือดลมมันจะไหลสูบฉีดวูบไปทั้งตั๋ว ศรัทธา วูบไปทั่วไขสันหลัง ปุ้งลงแข้งลงขา ออกไปตี้ป๋ายมือ มา ป่อยลมหายใจ๋หื้อหมดแล้ว แล้วก็หายใจ๋เข้าแหม สูดลมหายใจ๋เข้าลึกๆ สูดเข้าไปลึกๆ แล้วก็หยุดไว้ หยุดไว้ ทำหื้อมันปองตี้ต๊อง เอาลมเข้าไปหื้อต๊องปองขึ้นมา แล้วก็ป่อยออกไป สัก 3 ถึง 7 ครั้ง ศรัทธา สามครั้งก็ได้ ห้าครั้งก็ได้ เจ็ดครั้งก็ดีนะ แต่ว่าเกินนั้นบ่ดี เป๋นก๋านไล่เลือดไล่ลม เป๋นก๋านเปิดลมปราณ เปิดอะหยังต่างๆ หื้อมันแล่นไป เสร็จจากนั้นแล้วก็พิจารณาอย่างตี้ว่าตะกี้ เหมือนกับว่าต๋อนนี้ร่างก๋ายของเฮามันจะหมดแรงแล้ว วาระสุดท้ายมาเถิงเฮาแล้ว ก๋านนอนครั้งนี้ ก๋านมีสติครั้งนี้ เป๋นครั้งสุดท้ายของเฮาแล้วเนี่ย ศรัทธา ถ้ามันเป๋นครั้งสุดท้ายจริงๆ เฮาก็บ่เสียใจ๋หยังแล้ว ได้พิจารณาเต๋มตี้แล้ว ได้พิจารณาเถิงความต๋าย หันตั๋วเก่านอนอยู่ นอนอยู่ นึกเถิงตี้เฮาหันคนต๋าย ศรัทธา นอนแข็งทื่ออยู่ เฮาก็เช่นเดียวกั๋น แข็งทื่ออยู่หั้น จินตนาก๋ารไปก็ได้ พิจารณาไปก็ได้ ถ้าลมหายใจ๋ก้อนสุดท้ายออกจากร่างก๋ายฟึบไป แล้วมันบ่ปิ๊กเข้ามาแหมแล้ว ศรัทธา ร่างก๋ายจากตี้อุ่นมันก็จะก๋ายเป๋นเย็น เย็นลงทีละน้อย ทีละน้อย ตี้เกยหด เกยยืด เกยขยับได้อย่างนั้นอย่างนี้ ก็จะขยับบ่ได้ แข็งทื่อไปหมด นะ อย่างคนต๋ายตี้เฮาหามเฮาหยัง ศรัทธา โดยเฉพาะตี้แจ้เย็นแล้วซ้ำฮ้ายอะ ศรัทธา ยกมาแข็งกระเด๋อละ ก็บ่ต่างกับท่อนไม้ท่อนฟืนตี้นอนทับอยู่บนปฐพีแต่อย่างใด ศรัทธา เนี่ย ชีวิตของคนเฮามันก็มีอย่างนี้ เป๋นไปอย่างนี้ อาตมานอนป่าจ๊าทุกวัน ทุกวัน วันนี้นอนป่าจ๊าคนศาสนาคริสต์ ศรัทธา วันนี้ศาสนาคริสต์นี่เป๋นป่าจ๊าของเปิ้น ศาลา รอบๆ ศาลา หน้าตี้อาตมานอนนี่ ก็จะเป๋นหลุม หลุมตี้เปิ้นฝังศพคนคริสต์ตังหลาย นอนเรียงกั๋นอยู่หั้นสักเกือบจะ 100 หลุมเหมือนกั๋นเนาะ เป๋นร้อยๆ หลุมอยู่ตี้นี่ แต่จื้อเมียงเนาะ ป้ออุ๊ยแก้ว ป้ออุ๊ยแก้วสวรรณะก็มี ตะกี้ไปลักอ่านจื้อเปิ้นผ่อเนาะ เป๋นคนเมียง ถ้าจะอู้เมียงได้อยู่นะ เป๋นคนเมียงแต่นับถือศาสนาคริสต์ ก็มีเปื้อนนอนอยู่นี่หลายคน เฮาก็เฉกเช่นเดียวกั๋น นอนถ้ากึ่งดึงถ้าต๋ายนี่ก็บ่ต่างกั๋นเนาะ ศรัทธา อันนี้อี่ป้ออี่แม่ตังหลาย ถ้าเฮาพิจารณาทุกวันทุกวันนะ แรกๆ อาจจะบ่ต้องพิจารณาไปก็อาจจะกั๋วก็อะหยังกั๋วอันนี้พ่องอี้นะ แต่ถ้าเฮาเยียะทุกวันทุกวันมันจะก๋ายเป๋นปกติ พอเป๋นปกติแล้วศรัทธา เวลาเถิงตี้มาแต๊ๆ นี่นะ มันก็จะทำใจ๋อย่างอี้ได้ เพราะมันเกยฝึกเกยซ้อม แม้กระทั่งเปิ้นฮับปริญญา เปิ้นยังซ้อมบ่ฮู้กี่รอบศรัทธา ถอนสายบัว ยื่นมืออย่างอี้ เดินกลับอย่างอี้ เข้าแถวเข้าไปอยู่ตรงนี้ คนนั้นมาต่อเนี่ย ก๋านต๋ายนี่หลายๆ คนนะ ฮู้ว่าตั๋วตึงจะต๋าย แต่ว่าบ่เกยฝึก เกยทำใจ๋ บ่เกยฝึกตี้จะทำใจ๋หื้อมองหัน ถ้าเฮาฝึกทุกวันทุกวันมันจะบ่กั๋วศรัทธา มันจะบ่กั๋ว แล้วมันจะต๋ายวันใดเวลาใดเนี่ย มันก็แค่ โอ้ หมดลมหายใจ๋แล้วมันก็แข็งกึ่งดึง เขาก็เอาธรรมไปเผาไปจี่แล้วแต่เขา เพราะว่าเฮาบ่ฮู้เรื่องแล้ว ทีนี้ลองมาจินตนาก๋ารหรือว่าพิจารณาต๋ามความเป๋นจริง เพราะถ้าเฮาหมดลมหายใจ๋แล้ว สร้อยแหวนเงินทองตี้อยู่ในมือในข้อในแขนในคอ จะยังอยู่ก่อศรัทธา นะ ลูกเต้ากา ครอบครัวมาหันอย่างอั้นกา โอ้ ปลดเอาไปเก็บก่อน ต๋ายแล้วไม่จ๋ำเป๋นได้ใจ๊แล้ว เก็บไว้ สตางค์เต๋มตู้เต๋มกระเป๋า ถ้ากึ่งดึงอยู่หั้น เฮาจะลุกไปเอามาก่อศรัทธา มีใผจะได้ใจ๊แล้ว ตั๋วเฮาบ่ได้ใจ๊แล้ว ลูกหลานเต๋มหีบเต๋มไห เต๋มบัญชีอยู่ สุดท้ายลูกหลานเขาก็จะต้องแบ่งกั๋น เอาหื้อคนนั้น เอาหื้อคนนี้ เป๋นของคนอื่นไปหมด บุคคลอันเป๋นตี้ฮัก ถ้าเฮากึ่งดึงไปเหียแล้ว หายใจ๋บ่ได้เหียแล้ว ต๋ายไปเหียแล้ว เย็นแซดไปเหียแล้ว เฮาก็เอาเขาไปตวยบ่ได้ ฮักเปียงใดก็ต้องทิ้งเขาจากไป ลูกหลานเกยเล่นกั๋น เกยหยอกล้อ ตอกกระซิกกับลูกกับหลาน โอ้ ม่วนนัน หรือว่าบางคนมีป้อมีแม่อยู่ เกยกลับไปหาป้อหาแม่ ป้อนข้าวป้อนน้ำป้อแม่ ถ้าเฮาต๋ายไปแล้ว ภาระนั้นก็ต้องปล่อยไป บ่ได้ทำอีกต่อไป นะศรัทธา ถ้าเฮาพิจารณาหันอย่างอี้ ชีวิตจะเปลี่ยนนะศรัทธา คนตี้เกยหันแก่ตั๋วก็จะหันแก่ตั๋วน้อยลง น้อยลง จ๋นบ่หันแก่ตั๋ว แล้วจะฮักคนอื่นนักขึ้น จะห่วงคนอื่นนักขึ้น ถ้าเฮาใก้ต๋ายมาปุ๊บ โอ้ เฮาเกยผิดกับคนนั้น ผิดกับคนนี้ เฮาผิดกับเขา เขาผิดกับเฮา ยังบ่ได้ขอโต้ษขออภัยกั๋นกำเตื้อ สมมุติว่าถ้าต๋าย ณ บัดนี้ก็บ่ได้ขอแล้วศรัทธา บ่ได้ขอโต้ษ บ่ได้ยกโต้ษหื้อซึ่งกั๋นและกั๋น เป๋นเวรเป๋นกรรมต่อกั๋นไป ถ้าเฮาพิจารณาอย่างนี้ ถ้าวันพูกเจ๊าลุกมาอยู่ ยังมีลมหายใจ๋อยู่ มันก็จะมีใจ๋ใค่ไปขอโต้ษ หรือว่าใค่ไปยกโต้ษนะ อาตมาก็เกยมีประเด็นนี้เหมือนกั๋นนะ ผิดหัวกั๋นโดยตี้เฮาบ่มีความผิด เปิ้นใส่โต้ษใส่ต๋า เอา ไปแจ้งกั๋นต่อหน้าพระเจ้า แจ้งกั๋นแล้วก็อินดูเปิ้นศรัทธา ถ้าเฮาบวชเหียแล้ว จะขอโต้ษเขาก็บ่ได้ จะไปไหว้เขาก็บ่ได้แล้ว ทั้งๆ ตี้ตั๋วเก่าบ่ผิดนะ แต่ว่าทำขันข้าวตอกดอกไม้ ไปขอสุมาเปิ้น ขอสุมาว่า ตี้ผิดพลาดต่อกั๋นมา ปี้ผิดต่อผมก็ดี ผมผิดต่อปี้ก็ดี ขอหื้อกลายเป๋นอโหสิกรรมแก่กั๋น จะบวช จะลาบวชเป๋นพระสงฆ์องค์สังฆเจ้า ต่อไปก็จะมากราบก็มาไหว้วาสาบ่ได้แล้ว ถ้าบวชแล้วก็เยียะบ่ได้ ฉะนั้นก็จะเยียะเหียวันนี้ก็ปาไปเยียะ ศรัทธา โอ้ จากก๋านกระทำอย่างอั้นทำหื้อจิตใจ๋มันสบาย มันปลอดโปร่ง แล้วต่อมาศรัทธาญาติโยม ก็วันตี้สืบจะต๋าหื้อตั๋วเก่า ก่อนจะเดินทางธุดงค์ครั้งแรก ก็เอาเปิ้นไปนั่งซุ้มจะต๋าตวย สู่สะเดาะเคราะห์ต่อจะต๋าหื้อเปิ้น อาตมาเดินไปยังบ่ป๊นลำปางกำเตื้อ ได้ข่าวว่าเปิ้นเสียชีวิต ศรัทธา นะ โอ้ อาตมาโล่งใจ๋ บ่ใจ้ว่าโล่งใจ๋ตี้เปิ้นต๋ายนะ โล่งใจ๋ว่า โอ้ อันตี้เฮาควรทำต่อเปิ้น เฮาก็ทำแล้วเนาะ ขนาดตั๋วเก่าบ่ผิดนะ ก็ยังไปขอสมาลาโต้ษเปิ้น ก็ต่างคนถ้าขอสมาลาโต้ษ บ้านเฮาก็ยกโต้ษหื้อเปิ้น ตึงเปิ้นตึงตั๋ว เปิ้นก็ยกโต้ษหื้อเฮา เฮาก็ยกโต้ษหื้อเปิ้น เป๋นอโหสิกรรมแก่กั๋น ถ้าบ่ได้เยียะนี่ก็จะเป๋นกำกึ๊ดมาเถิงบ่าเดี่ยวนี้นะ แต่ว่าได้เยียะแล้วสบายใจ๋ อันนี้ก็เป๋นประโยชน์ส่วนนึ่งของก๋านพิจารณาว่าถ้าวันนึ่ง ถ้าวันนึ่งเนี่ยเปิ้นเป๋นหยังไป หรือว่าเฮาเป๋นหยังไป บ่ได้ขอโต้ษซึ่งกั๋นและกั๋น ความบาดหมาง ความฮู้สึกตี้มันบ่ดีนั้นก็จะเกิดกับเฮาอยู่ต่อ ได้ดีใจ๋ศรัทธาตี้ได้ทำอย่างนั้น เนี่ย อี่ป้ออี่แม่ตังหลาย ถ้าเฮาพิจารณาอยู่ทุกเมื่อเจื้อวันทุกวัน อย่างน้อยก่อนนอน บ่ต้องเมินก็ได้ สัก 10 นาทีก็ได้ โอ้ 10 นาทีเมินล้ำไปก็เอา 5 ก็ได้ ศรัทธา ก่อนนอนเนี่ย ก่อนนอนเนี่ย ตี้ล้มตั๋วลงนอนลงไปแล้วนี่ นอนหลับไปกับพื้น บ่ต้องหนุนหมอน เตื้อหายใจ๋ลึกๆ สักสามครั้ง ห้าครั้ง แล้วหื้อหันลมหายใจ๋นะ หายใจ๋เข้าไปฟืด มันไปเถิงไหนผ่อมันตวย บ่หันจ้างมัน ตวยมันไป แล้วก็ผ่อนลมหายใจ๋ออกยาวๆ หายใจ๋เข้าลึกๆ หายใจ๋ออกยาวๆ ทำสามครั้ง ห้าครั้ง แล้วก็ลองทำนิ่งดู ศรัทธา หายใจ๋แผ่วๆ ลึกๆ หายใจ๋ลึกๆ ป่อยเบาๆ หื้อมันแผ่วมันเบาไป แล้วก็พิจารณา โอ้ ร่างก๋ายนี้ ต๋อนนี้อายุเต้าอี้แล้ว อยู่ตวยกั๋นเมินมานานแล้ว บ่ได้บ่ฮู้เนาะ วันพูกจา วันฮือจา จะต้องต๋ายวันนี้ ข้าพเจ้าขอพิจารณาความต๋ายก่อนเน่อ บ่าเดี่ยวนี้เฮาจะต๋ายวันใดก็บ่ฮู้ อ่ะ ร่างก๋ายของเฮานี้ ถ้าเฮาต๋ายไปมันจะเป๋นอย่างใด เนี่ย พิจารณาอย่างนี้นะ ตี้อุ่นก็จะเย็น ตี้เย็น เย็นแล้วก็จะแข็งกระด้าง หน้าก็ซีดกระจ๋าง บ่มีลมหายใจ๋เข้าออก ร่างก๋ายเคลื่อนไหวเองบ่ได้ ศรัทธา แข็งทื่อเหมือนก้อนไม้ เหมือนท่อนหิน ตี้วางอยู่บนพื้น ฉะนั้น ถ้าเฮาพิจารณาหันอย่างนี้ ศรัทธา เจื้อเต๊อะ มันจะขี้โลภ ขี้โกรธ ขี้หลงอย่างใด มันก็จะบรรเทาเบาบางไปหมด ห่วงลูก ห่วงหลาน ห่วงทรัพย์ ห่วงสินต่างๆ เมื่อเฮาพิจารณาเถิงความต๋ายอย่างอี้ ความห่วงนั้นมันจะไปก๋ายเป๋นความหวังดี แต่ว่าบ่ใจ้เป๋นห่วงเป๋นหามวุ่นวายไปหมด บ่ใจ้ มันจะเป๋นความห่วงตี้ว่า อยากจะหื้อเขา อัน ได้ดิบได้ดี อยากจะหื้อเขาอยู่ดีมีสุข อยากจะหื้อเขาได้หันยังธรรมของพระพุทธเจ้า สำคัญมาก ศรัทธา ก๋านเจริญมรณสตินี่เป๋นสิ่งสำคัญ เพราะพระพุทธองค์ก็ทรงตรัสไว้ อย่างตี้ตรัสสอนพระอานนท์นะ ศรัทธา พระองค์ถามอานนท์ว่า พระอานนท์ว่า โอ้ อันว่ามรณสติเป๋นสิ่งตี้ดีแต๊หนอ พระองค์ว่า ทำหื้อคนได้บรรลุเป๋นพระอรหันต์ พระพุทธองค์ก็ว่า ใช่แล้วอานนท์ อานนท์ แล้วเธอลุกึ๊ดเถิงความต๋าย กึ๊ดทำมรณสติวันละกี่ครั้งนะ อานนท์ก็บอกว่า โอ้ หลายครั้งพระเจ้าข้า เป๋น 100 ครั้งว่ะ โอ้ 100 ครั้งนี่ยังน้อยไป ญาติอานนท์ แม้เฮาตถาคตยังระลึกเถิงความต๋ายทุกลมหายใจ๋เข้าออก แสดงว่าพระพุทธองค์แม้จะนิพพานไปแล้วก็ยังระลึกเถิง หรือว่ายังพิจารณากายสังขารของตั๋วเก่านี้อยู่อย่างต่อเนื่อง ศรัทธา บ่ได้ประมาท ขนาดบรรลุอรหันต์ไปแล้วพระองค์ยังตรัสกำนี้ ก็เพื่อจะเตือนสติว่าเธอยังบ่บรรลุเตื้อ ทุกคนหมู่เฮายังบ่บรรลุความเป๋นพระอรหันต์เตื้อนี้ ควรจะตั้งอยู่ในความบ่ประมาท พิจารณาเถิงความต๋ายอยู่เนืองๆ ทุกลมหายใจ๋เข้าออก ถ้าสามารถทำอย่างอั้นได้ ศรัทธา ค คุณธรรม ศีลธรรม จะเกิดขึ้นมากมายในจิตในใจ๋เฮา ตี้สำคัญดีบ่ดีเนาะ มีปุญญาปารมีนักก็หันยังธรรมของพระพุทธเจ้า อาจจะสว่างวาบขึ้นมาจบ จาติชรามรณะจบไปเลยก็ได้ อันนี้อยู่ตี้ใผตี้จะสั่งสมบารมีมานักน้อยอย่างใด แต่ก็เป๋นสิ่งตี้สำคัญ เฮาควรจะสั่งสมอบรมธรรมกั๋นไว้หื้อนักหื้อมากเข้าไว้ ถ้าเฮาเป๋นชาวพุทธแล้วมัวหลงละเริงกับชีวิตความเป๋นอยู่ของเฮา บ่พิจารณาหื้อหันยังสัจธรรมเกิดแก่เจ็บต๋าย อยู่ทุกเวลานี่ศรัทธา เฮาก็จะก๋ายเป๋นคนประมาท เป๋นคนประมาท สุดท้ายความประมาทก็จะทำหื้อเฮามีความทุกข์เวลาตี้เฮาต๋าย วุ่นวายไปหมด กั๋วต๋าย บ่อยากจะต๋าย ห่วงนั่นห่วงนี้ ห่วงลูกห่วงหลาน ห่วงทรัพย์ห่วงของ ห่วงไปหมดศรัทธา สุดท้ายก็ต๋ายแบบลำบาก ต๋ายอย่างนั้นนี่จิตไปบ่ดี เปิ้นเรียกว่าวางอารมณ์อาลัยจิตใจ๋ไปบ่จ้างนะ ตี้ผู้อาจ๋ารย์เปิ้นเวนตาน ไปตกห้องว่างอบายนะ อุ้มปกยกย้ายไปโคตรไปค้ายจากตี้ยากไปพรากจากตี้ตุ๊กข์ หื้อไปเถิงสุขเป๋นตี้แล้ว มีใผจะโคตรค้ายเฮาได้หรอกศรัทธา นอกจากบุญกุศลตี้เฮาทำไว้ บุญตี้อุทิศไปนี้ยังบ่เพียงพอตี้จะไปยกย้ายเฮาจากตี้ยากตี้ตุ๊กข์ แต่ว่ามันก็ยังดีกว่าตี้บ่มีใผทำหยังหื้อเนาะ คนทำก็ได้ด้วยตั๋วเอง ด้วยตั๋วเฮา อาจได้อานิสงส์อาจจะบ่นักเต้าใด แต่ก็ยังดี ยังมีบุญกุศลตี้ไปเติมไปเติมหื้อเฮาอยู่ นะ สำคัญตี้สุดคือต้องทำเองเนาะ ทุกๆ วันตี้อาตมาเดินธุดงค์ธรรมยาตรา ก็พิจารณาเถิงสิ่งนี้ศรัทธา ทุกลมหายใจ๋เข้าออกอาจจะบ่ต่อเนื่อง แต่ว่านึกได้บ่าใดก็ดึงกลับมา ขณะเดินตี้นี่นี้ อาจจะเกิดหยังขึ้นก็บ่ฮู้ ถ้าตุ้มไปก็ขอหื้อไป ไปบ่ต้องทรมานหยังนัก ไปเลย บ่ต้องมาก็แมบก็แมบ บ่ต้องมาฮู้สึกฮู้สาหยังนะ พิจารณาทุกวันนะ ต๋อนก่อนนอนก็พิจารณา โดยเฉพาะเข้าไปอยู่ป่าจ๊า เข้าไปอยู่สุสาน วันนี้ก็เป๋นสุสานปี้น้องคริสต์ ก็ต้องพิจารณาเรื่องนี้หื้อนักเหมือนกั๋น เพราะอะหยังก็เปิ้นก็นอนอยู่ในดิน เฮาก็นอนอยู่บนดินนี่ เดี๋ยวก็เป๋นเปื้อนกั๋นนะ วันหน้าก็เฮาก็ต้องต๋ายอย่างเปิ้นนั้น เปิ้นต๋ายเป๋นตั๋วอย่าง เป๋นอุทาหรณ์หื้อเฮาผ่อ เปิ้นก็มีทรัพย์สินติดตั๋วมาสักอย่าง ก็มีแผ่นดินตี้เปิ้นนอนอยู่ตังในหั้นเหียอั้นเนาะ ศรัทธา หมู่เฮาตังหลายสุดท้ายเนาะ ก็ดินกบนาก็บ่มีหยังเหลือ ไปหายไปกับเปลวไฟ เหลือกระดูกปะล็อกป๊อกแป๊ก เปิ้นก็เอาไปลอยเหียนะ นี่ก็ควรหรือไม่ตี้เฮาจะเป๋นผู้ประมาทอยู่ ถ้าประมาทอยู่ก็ยังลำบากอยู่ แต่วันใดตี้ความประมาทบ่มีแล้ว บ่กั๋วต๋ายแล้ว ศรัทธาญาติโยมพิจารณาร่างก๋ายของตั๋วเก่า จ๋นบ่สะทกสะท้านต่อความต๋าย ยินดีต้อนฮับความต๋ายทุกเมื่อ ก็ถือว่าเฮาเป๋นชาวพุทธ เป๋นลูกศิษย์พระพุทธเจ้าอย่างแท้จริงเนาะ เอาละศรัทธา วันนี้อู้มา 2 ชั่วโมงก็สีอิดสีเหนื่อยเอาละเนาะ ก็ขออนุญาตประชาสัมพันธ์ข่าวสารงานบุญ ขอบคุณกับศรัทธาญาติโยมตังหลายตี้หื้อฮอมเนาะ ช่วงนี้อาตมาก็ทำกิจกรรมหลายอย่าง ระหว่างเดินธุดงค์ธรรมยาตราเพื่อการศึกษา ไปปบไปปะเหตุการณ์ต่างๆ เหตุการณ์แรกก็เปิ้นจะบวชเนาะ ท่านอาจารย์ ท่านพระครูอนุกูล พระครูอนุกูลนันทกิจนะ วัดต้าวังผา ผอ. โรงเรียนปริยัติธรรม นิวัดนิโครธาราม อำเภอต้าวังผา จะบวชลูกเณรในวันตี้ 2 เมษาตี้จะเถิงนี้ เปิ้นบอกเจ้าภาพก๋านบวช ต๋นละ องค์ละ 1,000 บาท ผ้ากาเครื่องครัวบวชนั้น 1,000 บาท อาตมาก็เลยฮับปากท่านอาจารย์ ทีแรกว่าจะเป๋นสองรูป แต่บัดเดี๋ยวนี้พอดีมีศรัทธาญาติโยม ญาติโยมจากตังเมืองฝาง คุณโยมกนกพิชัยนา เป๋นเจ้าภาพตวยรูปนึ่งนะ แล้วก็โยมจากลำปาง รถสุคน แหมรูปนึ่งนะ เออ แล้วมีใผฮู้จ้วยแหม สมทบมาแหมรูป ก็เท่ากับว่าบ่าเดี่ยวนี้ได้สามรูปสี่รูปแล้ว ตือของตั๋วเก่าตวย อาจจะเถิงห้ารูปเนาะ ห้ารูปก็ 5,000 วันพรุ่งนี้ถ้าเถิงต๋าวังผา ถ้าปะท่านอาจ๋ารย์พระครูก็อาจจะฝากไว้เลยซะนะ ฝากเปิ้นไว้เลย เพราะบ่แน่ใจ๋ว่าวันตี้ 2 จะได้อยู่ร่วมงานก่อ ถ้าบ่ได้ร่วมงานก็หมายความว่าได้ถวายไปแล้วเนาะ ได้ถวายเปิ้นไปแล้วก็จะได้สบายใจ๋ แต่ถ้าได้มาร่วมงานก็มาร่วมงานก็ว่ากั๋นอีกคำลบนึ่งนะ ถ้ามีคนฮอมเพิ่มเติมก็จะได้สมทบไปหื้อกับครูบาอาจ๋ารย์เนาะ ก็เป๋นก๋านสร้างศาสนทายาท เฮาบ่ได้บวชเอง เฮาบ่ได้ทำโครงก๋านเองนะ เปิ้นทำก็สมทบสนับสนุนเปิ้นไป และอีกงานนึ่งตี้ระหว่างเดินธุดงค์ธรรมยาตราก็ได้ไปหันครูบาอาจ๋ารย์หลวงป้อพระครูสุจินต์ ตะกี้อนุกูลนะ อนุกูลนันทกิจ อันนี้สุจินต์ พระครูสุจินต์ พระครูสุจินต์นันทกิจเก่า แต่ว่าสุจินต์นันทกิจ อันนั้นอนุกูลนันทกิจ พระครูสุจินต์นันทกิจ วัดโป่งคำ อำเภอสันติสุข ตี้เปิ้นสร้างศาลาปฏิบัติธรรม น้อมนำเศรษฐกิจพอเพียง ก่ำลังใส่ฝ้าเพดาน โครงสร้างอย่างอื่นเสร็จเรียบร้อยแล้ว จะใส่ฝ้าเพดานต๋อนนี้ ได้สั่งไม้มาเป๋นตี้เรียบร้อย ศรัทธา ก็พร้อมตี้จะเอาขึ้นติดตั้งเนาะ แต่ว่าต้องรอไม้ข้าวเพดาน จะต้องใจ๊ไม้เหมือนกั๋น ซึ่งต๋อนนี้นั้นมีศรัทธาญาติโยมในหมู่บ้านบริจาคไม้มา แล้วเปิ้นจะร่วมกั๋นจักกั๋นซอยเรียบร้อย ก็จะเอามาเป๋นกระทงเนาะ กระทงตี้ตี๋ตังบน แล้วก็ตี๋ไม้ติด ศรัทธา นี่ ซึ่งแผ่นไม้ตี้เปิ้นจะเอามาเป๋นฝ้าเพดานนี่เป๋นไม้สักทองอย่างดี มีก๋านอบแล้วก็มีก๋านบังใบเรียบร้อยหมด ศรัทธา บังใบเรียบร้อย อบเรียบร้อย ตกแผ่นนึ่งเนาะ แผ่นนึ่งก็ 4 นิ้ว 4 นิ้วคูณ 3 เมตร 10 หนา 1 เซน 10 มิล หนา 1 เซน ตกแผ่นนึ่ง 100 บาท ศรัทธา แผ่นละ 100 บาท ก็มีศรัทธาญาติโยมหลายคนหลายท่านเป๋นเจ้าภาพตวย ร่วมบุญมาตวยอาตมานี่ก็ต้องขอบคุณเนาะ ทยอยประกาศไปเรื่อยๆ ก็แล้วกั๋นเนาะ ก็ประกาศทุกวันก็มันจะ ศรัทธาก็ว่า โอ้ ท่านอาจ๋ารย์นี่อันเรี่ยไรติ๊กๆ นะ ความจริงนี่อาตมาบ่ได้เรี่ยไร แล้วแต่ศรัทธาสมัครใจ๋ ใผจะฮ่วมบุญก็ว่ากั๋นไปนะ อันนี้เวลาเต้าใดละ มีเวลาประกาศสักหน้อยก่อ เอ้า ก็ไปไหนเนาะ โอ้ บ่ตันประกาศเนาะ มีแหมงานนึ่ง ศรัทธา ตี้ขอแจ้งหื้อทราบว่า เป๋นข่าวดีเนาะ ได้ทราบข่าวจากแม่บัวเย็น จันทบ ว่าวันนี้ไปประชุมตี้วัด ครูบาอาจ๋ารย์วัดศรีหมวดเก๊าแจ้งหื้อทราบว่า จะมีก๋านหล่อรูปเหมือนของหลวงปู่พระราชธรรมาลังการ อดีตสมภารเจ้าอาวาสวัดศรีหมวดเก๊า หล่อไว้แล้วก็ประดิษฐานไว้ตี้วัดศรีหมวดเก๊า จะทำก๋านหล่อในช่วงของเดือนเมษา สงกรานต์วันตี้ 13 เมษา ตั้งแต่ 9 นาฬิกาเป๋นต้นไป พิธีก็จะเริ่มตั้งแต่ 9 นาฬิกาเป๋นต้นไป จ๋นแล้วเสร็จ ศรัทธา อันนี้ก็แจ้งข่าวสารงานบุญนี้หื้อศรัทธาญาติโยมได้เตรียมตั๋วเนาะ ปี้น้องอยู่ใก้ๆ กั๋น ศรีหมวดเก๊า หนองยาง บ้านล้องกาเนาะ ตี้ลูกศิษย์เป๋นลูกหลานของหลวงปู่ ปี้น้องลำปางเฮา ทุกหมู่ทุกคณะเนาะ วันตี้ 13 ได้บุญใหญ่ ได้ไปร่วมหล่อรูปเหมือนหลวงปู่พระราชธรรมาลังการตวยกั๋นเนาะ อาตมาภาพก็จะไปตวยเนาะ เอาละ ศรัทธาญาติโยม ผ่อไปผ่อมาเวลาก็ 19 นาฬิกา 45 นาทีแล้วเนาะ จะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ตะกี้ปิดไว้นะ บ่ได้ ถ้าบ่ปิด เดี๋ยวคนนั้นโทรมา คนนี้โทรมา โอ้โห หลายลุ เลยปิดอันเข้าระบบ อันเป๋นระบบ ระบบอันอยู่บนเครื่องบิน ใผโทรหาบ่ได้เนาะ ศูนย์ 808844173 เปิดสายแล้วเน่อ ศรัทธาญาติโยม 0808844173 เจ้าแต่ไม่ได้โทร สำราญ กันติมูล ปี้น้อง หางดง อยู่หางดงเจ้า หางดง แม่กัญญา กัญญากรเจ้า กัญญากร หาญชนะ เจ้า ตอนบ่าย 3 โมง 4 โมงเนี่ยเจ้า ลูกสาวโอนสตางค์ไปแล้วเจ้า 500 เจ้า เออ หันเข้ามา ฮอมตุ๊ลุงเนี่ย เจ้า ฮอมตุ๊ลุง อันฮอมก๋วยเตี๋ยว 200 เจ้า แล้วก็ฮอมอันอะหยังละอ่อน โรงเรียนอะหยัง โรงเรียนขนาดเล็กเนาะ เจ้า นั่นแหละ 300 เจ้า หมดกั๋นครับ โอนไป 500 เจ้า เจ้า เอา นมัสการเจ้า สาธุ ขอบคุณแม่กัญญากร วันนี้เป๋นวันครบ 6 เดือนนะคะ ตี้แฟนน้องจากไปอะ แฟนเจ้าจากไป โอ้ ล่ะ เออ ครบ 6 เดือนเจ้า แล้วตอนนี้ร่างยังไม่ได้เผาเตื้อ เปิ้นอุทิศร่างเจ้า อ๋อ เออ ดีละ เปิ้นเป๋นอาจ๋ารย์ใหญ่ อยู่สวนดอกเนี่ยเจ้า อยู่สวนดอกเนี่ย เออ เออ เดี๋ยวถ้าเปิ้นนั้นเฮียนแล้วอะหยังแล้ว เปิ้นก็จะแจ้งหื้อเฮาไปเผาตี้ ตี้ปู๊นเลยเนาะ ตี้วัดพระนอนขอตานนะเจ้า โอ้ เป๋นเยียะใหญ่นะ โอ้ น่าภาคภูมิใจ๋ เจ้า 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 ดีแล้วเนาะ เจ้า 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 นมัสการเจ้า โทรมาบอกเจ้า สาธุ เจ้า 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 คุณโยมกัญญากร โยมแม่กัญญากรนะ เจริญปอน แม่เพ็ญนะ ลำพูน นมัสการเจ้าพระอาจารย์ เจ้าแม่ เป๋นใดพ่องอากาศตางปู๊น ก็เย็นแม่ อากาศเย็น ถ้าจะอาบน้ำมาหุ เนาะ มันลมแฮงนะเจ้า เออ ลมแฮงไง เหี่ยบ่ออก ถ้าบ่อาบน้ำอะ อาบน้ำลมปั๊ดตวยนี่หนาวเหมือนกั๋นนะ เออ โอ้ เยียะ เยียะเนาะ เอาอาบกาเดี๋ยวขอว่า เจ้า มันเกยอาบอะ บ่อาบมันบ่ม่วนเนื้อม่วนตั๋ว มันบ่ม่วน เออ ใจ้ อาบแล้วมัน อันนี้อาบตึงเจ๊าตึงมันค่ำในแม่ เดี๋ยวแจ่มเจ๊ามันก็อาบแหมอยู่ก็ เอ๊ะ มันก็บ่กี่ชั่วโมง แต่เฮามันยามไง แจ่มเจ๊าก็ลู่อาบ เจ้า เจ้า สาธุนะแม่ คอดอยก็คอยังไอ้มังกรไฟ เออ มังกรไฟกะ ภูเขามา โอ้ เจ้า เออ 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 มังกรไฟนักกะละปูน เจ้า เหม็นควันของเหม็น อ๋อ เออ อินดู เอา สาธุเน่อ เจ้า สาธุเจ้า แม่เพ็ญนะ เจ้า แม่เพ็ญ เจริญปอน แม่แก้ว กันทะวัง ไหว้สาเน่อ ฟังอยู่เน่อ กิ๋นข้าวแลงกะหยัง โอ้ กิ๋นข้าวกับสะก๊อต ต้มฟัก ต้มฟัก อี่ป้อนั่งยิ้มอยู่หั้นกะ เจ้า ยิ้มอยู่หั้นละ เออ โอ้ อารมณ์ดี คิดเถิงอี่ป้อเน่อ เดินทางก็ปลอดภัยเน่อ เจ้า โยมแม่ อยู่น่านกะ อยู่น่านโยมแม่ อ๋อ เจ้า สาธุ สาธุเจ้า เน่อ ฟังอยู่เน่อ เจ้า ปี้น้องจอมตอง หลายก้า จอมตองฟังอยู่ ลูกหลานของแม่ดวงดีก็ฟังก้าเนาะ เจริญปอน แม่นวล ยอดคำปาน เจ้า ไหว้สาเจ้า วันนี้ถ้าบ่ฮ้อนแต๊ เออ บ่ฮ้อนเนี่ย เหี่ยออกน้อยๆ เนี่ย เออ แม่บ้านแม่เขาก็เย็นวันเนี้ย ลมตึงๆ ไอ้แม่ เจ้า มือปดตวยเจ้า มัน เจ้า บ่มีแดดวันนี้นะ อ๋อ กับเจียงฮายฝนตกขนาดอ่ะ ด้านหนาว เจ้า เจียงฮายพะเยาฝนตกไอ้แม่ เออ ตอนนี้ก็อึมครึม ก็เสียวตกอะละ เหมือนกั๋น หลังคาปลอดภัยวันนี้ เออ ตี้ตุ๊ลุงเดินธุดงค์นั่นบ่มีฝน บ่มีหยัง มีก่ะ มีก่ะ ตะคืนมี แต่วันนี้นี่บ่ใค่หื้อมีนะ ก็ต้องมีละเนาะ เออ กั๋ว เพราะว่าหลังคานี่มันหัวนี่ เออ เออ บ่ต้องมีละ ขอบุญฮักษาเน่อ สาธุ เทวดาคุ้มครองน่ะ เออ ตกตี้อื่น ตกแต่นี้เว้นเหียหน้อย เจ้า สาธุแม่ เจ้า อ้าว แม่ย่าแก้ว อ้าว เจริญปอน เจ้า อาบหยังนิ่มเย็น หยัง อาบน้ำ อาบน้ำกะ ไม่ได้อาบหยัง เตี้ยมาเถิงก็นั่งจัดรายก๋านนี่เนี่ย โอ้ หน้าเรา สาบตั๋วนะกะ ถ้าสาบแต่ สาบตั๋วเก่าเลยกะ อยู่ตกเพมเป๋นปีศาจ เก่านี่เรียบร้อยละ อาบน้ำมาทาแป้งคืออย่างเนี้ย เรียบร้อย กิ๋นข้าวแลงกับหยังอ่ะ อี่แม่ แม่กิ๋นข้าวแลงกับแก๋งหยวกใส่ปลาแห้ง โอ้ จัดลำนาแก๋งหยวกนี่ น่า แก๋งหยวกใส่ต้นกล้วย หยวกใส่ต้นกล้วย โอ้ เขาจั่งย่ามแก๋งกั๋นเนาะ หยวก ฮะ ตกกะ ตะคืนตกแหม ตกหมอกสบายเนี่ย แต่ว่าวันนี้นี่ อากาศอึมครึม จะไล่ได้บ่ฮู้มัน อากาศเย็น วันนี้เกียม หนาวนะ วันนี้เกียมผ้าห่มดีๆ นะ เกียมผ้าห่มอย่าตุ้มผ้า หัวเถิงตี๋นเลย เอาอันอย่างก็ตอง เอาตองกล้วยมาปูนี่ น่า รู้แม่ว่าเอาไอ้หยังมาปูหั้นนะ หันแล้วปุ๊บ จิ๋วๆ มันเหมือนหยังนี่ เอ๊ะ กะ หันกะ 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 หันหมดอะ ลูกเนี่ย อย่างเนี่ย จะได้หันว่ากูเกลียดนะ มัน โอ้ มันถามมาได้ กอง เอา ลูกด่า ตองกล้วยปูนี่นี่ ถ้ามันปูมันก็เย็นอะ เจ้าแม่ สาธุเน่อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เจ้าแม่ เจ้า โอ้ เจริญพร แม่วันนา แม่อยู่ลำปางหรือยัง อยู่แล้วเจ้า อ๋อ มาแล้วแหละ หมอว่าใดพ่อง ฮะ ไปหาหมอมาแล้วแหละ เจ้า ไปมาแล้วเจ้า ขอเงินทันนี่เน่อ ถ้าฝนตกก็ลำบากเนาะ ค่ะ จะได้บ่ อย่าไปตกเนาะ นะ จะไปตกต๋อนนี้ มันจะตกตี้อื่นก็ตกแหละ แต่มันตกต๋อนนี้ก็จ๋ำเป๋นนั่น ได้อย่างใด นั่งบนเก้าอี้กั๋นนี่ ขออันนั้นก่อน น้องอ้อมาก่อนเนาะ จะได้อันทำบุญ เจ้า อี่แม่ มันเป๋นหยังเน่อ มันต้องฟัง บ่ได้ทำเตี้ยดอก มันบ่มีใผโอนหื้อเนาะ เจ้า ถ้าเข้ามาก่อน แต่ก็ขอให้บุญให้กุศลตวยกั๋นเน่อ จ้าแม่ รักษาตั๋วเน่อ เป๋นห่วงเจ้า เจ้า สาธุแม่เจ้า พ่อแม่คนเป๋นห่วงค่ะ คุณดิว จ้า จ้า คนใดก็ฟูไปก็เป๋นห่วง สาธุ สาธุ มีคนใดก็เป๋นห่วงกั๋นเลย เออ น่ะเนาะ ฟังกั๋นตลอดอะ โอ้ ดี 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 เจ้า อี่แม่ ขอเดินทางปลอดภัยนะเจ้า สาธุเจ้าแม่ คุ้มครองท่านเน่อ แม่ธรณีเจ้าตี้เทพานะ สาธุค่ะ คุ้มครองท่านเน่อ สาธุค่ะ มาเจ้า สาธุเจ้าแม่ เอา ยายพร เจ้า ราชการเจ้า ย่างพ่องได้กะนี่ ฮะ ฮะ ย่างพ่องได้กะนี่ โทรตึงวันนี่ ฮะ ไม่ง่อมนะ ง่อมอี้ เออ วันหลังต้องเก็บตังค์ละ กาโทรมา เออ ใผจะเก็บ เขาเนี่ยจะเก็บยายพรน่ะ เก็บก็บ่มีใจ๋ล่ะ หึ เออ บ่มีใจ๋ ขอบคุณ ขอบคุณ อากาศหนาวห่มผ้านักๆ เน่อยายพร โอ้ วันนี้ลมมาค่ะ น่ากะ สาธุ ขอฮับสายแม่ยายปุ๋ยครับ เจ้า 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 สาธุเจ้า อ้าว แม่ย่า แม่ยาย แม่ย่าปุ๋ย หลับปุ๋ย เจ้า หลับปุ๋ย หลับปุ๋ย เอาแล้วแหละเน่อ ผ้าคลุมไหล่จะมาเวลาใด วันพูกบ่ เถิงแหนเดียว ลูก ก่อนจะเถิงต้าวังผาแหม 20 กิโลอีแม่ ป่าโธ่ ไหนดูวะ วันพูกเดินไปแหม 20 กิโล แต่เจ๊ามา 23 เดินลูกหนานมาแม่ไทยไปเด้อ เออ ไก๋ล้ำไปก้า แม่ไทยเดินไปแล้วเหรอลูก เดินนำใด เออ เดินลูกปู๊นมาโล เดินลูกบ้านสันดอนแก้วมาถะแล้วลูก เดิน ก๋ายหน้าบ้านนี่แม่บ่หันกะ โอ้ หากลับไปหูจะได้ มาเวรแด มาสันดอนแก้ว เดี๋ยวจะเดินแหมใหม่ อ๋อ น่ะ เดินมาพ่องกะ เจ้า อ่ะ สาธุนะ เจ้า เอากว้างก่อ ผ้าคลุมไหล่จะเอากว้างก่อ เออ กว้างต่อหื้อนี่แม่ มันแต่หื้อเดียวเนี่ย มันนั่น ศอกป๋าย เออ ศอกป๋ายนั่นกะ ประมาณนั้นแม่ เออ แต่กั๋นว่าจะไปเตาะแป๋งใหญ่อี้ไง โน่ ไว้ใหญ่เหมือนกั๋น อ๋อ แต่ เจ้า อ่ะ ศอกป๋ายนะงาม อ๋อ ตึงวันนี้ก็เจ๊ศอกป๋ายนะ ฮู้ไหม เออ น่ะ บอกว่ากว้างมันงาม อี่บอกว่า ใจ้ กว้างไปงาม อย่างเป๋นผ้าห่มแหมก่ะ เออ น่ะ บอกว่าเป๋นผ้าห่มเนี่ยก็อี้น่ะ โอ้ สู้ป้อมได้แม่นี่ ฮะ เออ สาธุนะแม่นะ เจ้า บุญรักษา เอ้า เจริญปอน ปี้น้องบ้านแม่กั๊ว เจ้า แม่เตา แม่เตา บ้านวังยาว เสียงดังฟังชัดดีกะ ฮะ วันนี้ได้ยินชัดก่อ ชัดเจ้า เจ้าลุกโฮงบาลมาแต่ตอนนี้เจ้า เป๋นหยังอ่ะ ลูกบ้านอ่ะ สบาย นอนโฮงบาลอาทิตย์ เป๋นอิด โอ้ นอนโฮงบาลอาทิตย์นึ่งเจ้า ดู โอ้ ฮู้ข่าวเลยอ่ะ ถ้าฮู้ข่าวไปลำปางก็จะไปแวะหาน่ะ นั้นบางทีมันไข้ก่อน ไข้แล้วมาลุกต๊อง โอ้ ต๊องเจ็บต๊องเนี่ย เดี๋ยวดีแล้วเนาะ เจ้า หายดีแล้ว โอ้ อ้าว บุญฮักษา ก็นึกถึงป้อนั่นเนาะ เออ บุญฮักษาแม่เตาเนาะ เจ้า เอาบุญ เออ ขอบุญกุศลตี้ลูกทำมา ก็ขอบุญหายเด้อ เจ้า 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 เอาบุญมาฝากแม่เตา อยู่ดีมีสุข ปันหอมปันหายเนาะ เจ้า สาธุ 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 อ้าว แม่เตาวังยาว อ้าว ศรัทธาญาติโยม สายสุดท้ายตี้แม่เตาเนาะ ขอบุญฮักษาศรัทธาญาติโยมทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สำหรับค่ำนี้แลงนี้ ปบปะกั๋นวันต่อไปเนาะ แม่ทองสุข ศรีที่นิว บุญมาขยุนขยุนมา ว่ามา ไหว้สาเจ้า หนาวก่อ หนาวก่ะ ปู๊นโล โอ้ บ้านนั้นแม่หนาว หนาว เนี่ย มันลมอีกแม่ ลม แต่มีฝนนะ เออ ใจ้ ปู๊นมีฝน ปู๊นมีฝน มีฝนตะคืน แล้วนี่เถิงไหนก่อเจ้า ฮะ เถิงอัน ก่อนจะเถิงอันต้าวังผา 20 กิโลแม่ อ๋อ เถิงเตียเนี้ย เถิงป่าจ๊าเนี้ย เอ้า สาธุ หมดเวลาแล้ว เจ้า อ้าว บุญฮักษาอีแม่ อยู่ดี เจ้า อยู่ดีมีสุข เจ้า